އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުން ވެސް މަރުޙަބާ ދަންނަވަން. ރައީސުލްޖުމްހޫރިއްޔާ މިއަހަރަށް ރައްޔިތުންގެ މަޖިލީސް ހުޅުވުމަށްޓަކާ މި ދެއްވެވި އިއްވެވި ރިޔާސީ ބަޔާނުގަ މިވަނީ ރާއްޖޭގެ ތަރައްގީއާ ގުޅުން ހުރި މުހިއްމު އެކި ދާއިރާތަކަށް ވަރަށް ތަފްސީލީ ގޮތެއްގަ އަލިއަޅުއްވާލައްވާފަ. އެހެންކަމުން އަޅުމެން ޓީވީ މެދުވެރިކޮށް ތިބޭފުޅުންނާ ހަމަޔަށް މި މައުލޫމާތުގެ އިތުރު ތަފްސީލަށް އެ ވުޒާރާތަކާ ގުޅިގެން އެ ދާއިރާތަކާ ގުޅުން ހުރި އެކި ފަރާތްތަކާ އެކީގަ އަޅުމެން މިގެނައީ ގެނެސްދެމުން. މިވަގުތު އަޅުމެންނާ އެކީގަ މި ބައިވެރިވެވަޑައިގަންނަވަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ ރިޔާސީ ބަޔާނުގަ ސިއްހީ ދާއިރާއިން ފާހަގަކޮށްލެވޭ އެކި ކަންތައްތަކަށް އަލިއަޅުއްވާލައްވާފައިވާތީ، އެކަންކަމާ ގުޅޭ އިތުރު ތަފްސީލް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ. އަޅުމެންނާ އެކީގަ ޕްރޮގްރާމްގަ ތިން ބޭފުޅުން އެބަ ބައިވެރިވެވަޑައިގަންނަވާ. މިތަނުން އަޅުގަނޑު އެންމެ ގާތުން އާމިނަތު އިސްމާއިލް، ޑެޕިއުޓީ މިނިސްޓަރ މެންޓަލް ހެލްތް. ދެން މިނެވީ އަޙްމަދު ހަމްދާން ނަސީރު، ޑެޕިއުޓީ މިނިސްޓަރ އެޓޯލް އެންޑް އީއެމްއެސް. ދެން މިނެވީ ފާތިމަތު ލީނާ، ޑިރެކްޓަރ ޖެނެރަލް މެންޓަލް ހެލްތް. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ތިބޭފުޅުންނަށް. އަޅުމެން ރައީސުލްޖުމްހޫރިއްޔާ މި އިއްވެވި ރިޔާސީ ބަޔާނުގެ ވާހަކަ ދައްކާއިރު ވަރަށް ތަފްސީލީ ގޮތެއްގަ ރައީސް މި ވަނީ މިއަހަރުގެ ރިޔާސީ ބަޔާނުގަ ސިއްހީ ދާއިރާއިން އަލިއަޅުއްވާލައްވާފަ. މައިގަނޑު ގޮތެއްގަ ހަމަ ރާއްޖޭގެ އެކި ސަރަހައްދުތަކަށް ކުރިއަށް ގެންދަވާނެ އެކި މަޝްރޫއުތަކަށް ރައީސް އަލިއަޅުއްވާލައްވާފަ ވާއިރު، މި ރިޔާސީ ބަޔާނާ ގުޅޭގޮތުން ސިއްހީ ދާއިރާއިން މި ފާހަގަކުރެވޭ ކަންތައްތަކާ ގުޅޭގޮތުން ކޮބައިތޯ ފާހަގަކުރައްވާނެ ކަމަކީ ހަމްދާން؟ ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. މި ތި ފާހަގަކުރެއްވިހެން މި ރައީސްގެ މި ރިޔާސީ ބަޔާނަކީ ހަގީގަތުގަ މި ވަރަށް އުއްމީދީ ދިވެހިރާއްޖޭގަ ވަށާޖެހޭ ސިއްހީ ނިޒާމެއް އެމަނިކުފާނު މި ފޯރުކޮށްދެމުންދާ، އަދި މި ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ވަރަށް އުއްމީދީ ރިޔާސީ ބަޔާނެއް ގޮތުގަ އަޅުގަނޑު މި ރިޔާސީ ބަޔާން ފާހަގަކުރަނީ. މި ރިޔާސީ ބަޔާނުގަ މައިގަނޑު ގޮތެއްގަ މި ބަލިތަކުން ރައްކާތެރިވުމަށް އަދި ބަލި ޖެހުނީމަ މި އެކަން މި ސިއްހީ ހިދުމަތް ފޯރުކޮށްދެވޭނެ ގޮތްތަކާ އަދި މައިގަނޑު ގޮތެއްގަ ދިވެހިރާއްޖޭގެ ހުރިހާ ރަށަކަށް މި ރައީސް ވަޑައިގެން ރައްޔިތުން ގާތަށް ވަޑައިގެން ރައްޔިތުން ފަރާތުން ކަންކަން އަޑުއައްސަވާ، ރައީސްގެ އަމިއްލަފުޅު ގަލަންފުޅުން ލިޔުއްވާ އެ ސިޔާސަތުތައް ތަންފީޒު ކުރުމުގެ މަސައްކަތް އެމަނިކުފާނު ކުރެއްވި. އެގޮތުން ހަމަ ވަރަށް ތަފްސީލީ ގޮތެއްގަ ހަމަ މި ދިވެހިރާއްޖޭ ކުރިއަށް އަދި މި ފާއިތުވި ދުވަސްތަކުގެ ތެރޭގަ އެމަނިކުފާނު ގެންގުޅޭ ސިޔާސަތު އަދި ކުރިއަށް އޮތްތާނގަ އެމަނިކުފާނު ސިއްހީ ދާއިރާއިން ކޮށްދެއްވުން މި ރާވާފައިވާ ގިނަ ކަންތައްތަކުގެ މައްޗަށް އަލިއަޅުވާލައްވާ ވަރަށް އުއްމީދީ ރިޔާސީ ބަޔާނެއް. ހަމަ އަޅުގަނޑު ގަބޫލުކުރަނީ ދިވެހިރާއްޖޭގެ ސިއްހީ ދާއިރާއަކީ މި ވޭތުވެދިޔަ ދުވަސްތަކުގެ ތެރޭގަ ވަރަށް ވަރަށް ހާލުގަ އޮތް ދާއިރާ. އެހެންނަމަވެސް އެމަނިކުފާނު މި ރިޔާސީ ދައުރަށް ހޮވިވަޑައިގެން މިއަދާ ހިސާބަށް މިވީ 2 އަހަރެއްހާ ދުވަސް ތެރޭގަ މި ފެނުނީ ވަރަށް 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 ގިނަ ކަންކަން ކުރެވި ސިއްހީ ދާއިރާއަކީ ރާއްޖޭގެ ރައްޔިތުން އުއްމީދު ކުރާ މި ދެންނެވި ރައްޔިތުން ބޭނުންވާ، އެ ރައްޔިތުންގެ ފަރާތުން ކަންކަން އަޑުއައްސަވާ، ރައްޔިތުން ބޭނުންވާ މަންޒިލަށް އެ ބޭނުންވާ ހިދުމަތްތައް ތައާރަފް ކުރަމުން ގެންދެވޭ މި ދާއިރާއެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރަނީ. އެހެންވީމަ މި އަޅުގަނޑު ގަބޫލު ކުރަނީ މި ވަރަށް ހަމަ އުއްމީދީ ބަޔާނެއް ގޮތުގަ ހަމަ. ދެން އަޅުގަނޑަށް މި ވޭތުވެދިޔަ 2 އަހަރަށް ބަލާއިރު ތި ފާހަގަކުރެއްވި ގޮތަށް ވަރަށް ތަފާތު އެކި ދާއިރާތަކުން ކުރިއެރުންތަކެއް ސިއްހީ ދާއިރާއިން ފެނިގެން ގޮސްފި. ހާއްސަކޮށް އަންހެނުންގެ ދުޅަހެޔޮކަމާ ގުޅުން ހުރި ދާއިރާތަކަށް އަޅުގަނޑަށް ބަލާލިކަމުގަ ވަނީނަމަ، މި ވަކިން ހާއްސަކޮށް އަޅުގަނޑަށް ފެނިގެން ދިޔަ އެންޑޯމެޓްރިއޯސިސް އަދި ހަމައެކީ މި ޕީސީއޯއެސް މިފަދަ އެކި ބަލިތަކަށް އާސަންދަ މެދުވެރިކޮށް ހިދުމަތް ލިބޭނެ އިންތިޒާމް ފަހިވެގެން ގޮސްފަވާއިރު، ވަރަށް އުފާވެރި ހަބަރެއް އަޅުގަނޑަށް މިއަހަރު ފެށިގެން ދިޔައިރު ލިބިގެން ދިޔަ ރާއްޖޭގަ ފުރަތަމަ ފަހަރަށް އައިވީއެފް މެދުވެރިކޮށް ތުއްތު ކުއްޖަކު އުފަންވި ޚަބަރު. ރާއްޖޭގަ މި ދާއިރާއަށް ބަލާއިރު، އަންހެނުންގެ ދުޅަހެޔޮކަމުގެ މި ދާއިރާއަށް ބަލާއިރު، ކޮބައިތޯ މީގެ ދަށުން އިތުރަށް ކުރަމުންދާ މަސައްކަތެއް؟ އަދި ރައީސްގެ ރިޔާސީ ބަޔާނުގަވެސް ފާހަގަކުރައްވާފައިވޭ އަތޮޅުތަކަށް ވެސް ފުޅާ ކުރައްވާނެ ކަމަށް. ކޮބައިތޯ މިއާއެކީގަ އަންނާނެ ބަދަލަކީ؟ އެންޑޯމެޓްރިއޯސިސްގެ މި ބައްޔަކީ ރާއްޖޭގަ ހަމަ ވަރަށް ގިނަ މީހުން ތަހައްމަލް ކުރަމުންދާ ވަރަށް އަގުބޮޑު ފަރުވާއެއް. އަދި އެ ވަރަށް ގިނަ ފަހަރަށް ރާއްޖޭން ބޭރަށް ދާންޖެހިފަ އޮންނަ ފަރުވާއެއް. އަދި ދިގު މުއްދަތަކަށް އެ ފަރުވާ ނަގަންޖެހޭ ބައްޔެއް. އެހެންނަމަވެސް މި ދައުރުގަ އަޅުގަނޑުމެންނަށް މިކަން ފަހިވެގެން ދިޔުމަކީ ވަރަށް ގިނަ މީހުންނަށް ހާއްސަކޮށް އަންހެނުންނަށް ލިބުނު ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއްކަން ފާހަގަކުރެވޭ. އަދި ހަމަ އެގޮތަށް މި މާލޭގެ، ގްރޭޓަ މާލޭ އޭރިއާގެ އިތުރަށް އަދި އަނެއް އަތޮޅުތަކުގަވެސް މި ހިދުމަތް ފެށިގެން ދިޔުމަކީ ހަމަ ވަރަށް ގިނަ މީހުންނަށް އެ ލުއިފަސޭހަކަން މި މެދުވެރިވި ކަމެއް. ދެން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން އާސަންދަ މި ކަވަރޭޖް ލިބޭކަން މީ އަޅުގަނޑަށް ހީވަނީ ވަރަށް ބޮޑު ކުރިއެރުމެއްހެން. މި ހާއްސަކޮށް އަންހެނުންގެ މި ލާބަޔާ މަންފާއަށް އަދި އެ ބޭފުޅުންގެ މި ސިއްހަތަށް ލިބުނު ވަރަށް ބޮޑު ލުއިކަމެއް މީ އަސްލު. ދެން އަޅުގަނޑަށް ރާއްޖޭގަ މީގެ ކުރިއަށް ބަލާއިރު، އަހަރުތަކެއް ކުރިއަށް ޖެހިލާއިރު، މި ނަފްސާނީ ދުޅަހެޔޮކަމުގެ ވާހަކައަކީ އެހާ ބޮޑަށް ދެކެވޭ ވާހަކައެއް ނޫން. އެހެންނަމަވެސް މިހާރު ހަމަ ނަފްސާނީ ދުޅަހެޔޮކަމުގެ ވާހަކަ އަޅުމެންގެ ތެރޭގަ އެބަ ދެކެވެމުންދޭ. އަދި ހަމައެކީގަ ރައީސްގެ މި ރިޔާސީ ބަޔާނުގަ ވަރަށް ބޮޑަށް އަލިއަޅުއްވާލެއްވި ދާއިރާ ނަފްސާނީ ދުޅަހެޔޮކަމުގެ ވާހަކައަކީ. މި ކިހާ ވަރެއްގެ ބަދަލެއް އަޅުމެންނަށް މި ފެނިގެން ދާނެތޯ މިއާއެކީގަ؟ އާދެ. ރައީސްގެ ވާހަކަފުޅުގަ ވަރަށް ބޮޑަށް ފާހަގަ ކުރެއްވި ނަފްސާނީ ދާއިރާއަކީ ވަރަށް ބޮޑަށް އަޅާލުން ބޭނުންވެފައިވާ ދާއިރާއެއްކަން. މި އަޅުން ދެކޭ ގޮތުގަ ގައުމެއްގެ ރައީސުލްޖުމްހޫރިއްޔާ މިހެން ވިދާޅުވުމުން ވެސް މި ޕޮލިސީ ކޮމިޓްމަންޓެއް ވަރަށް ބޮޑު ދެއްވެވި ދެއްތޯ. ދެން ހަމަ އެގޮތަށް އަޅުން ފާހަގަ ކުރަން މިގޮތަށް މި ވިދާޅުވި ވިދާޅުވުން އެކަންޏެއް ނޫން، ހަމަ އަމިއްލަފުޅަށް ވަރަށް ގާތުން މި ސިޔާސަތުތައް އެކުލަވާލުމާ އަދި މި ސިޔާސަތުތަކަށް މަސައްކަތް ކުރުމަށް ވަރަށް ގާތުން ބައްލަވަމުންދާކަން ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން. ދެން އެގޮތުން ހަމަ ކުރެވުނު މަސައްކަތްތަކުގެ ތެރޭގަ މި 25 ފެބްރުއަރީ 2025ގަ އަޅުގަނޑުމެން މިވަނީ ނެޝަނަލް މެންޓަލް ހެލްތް ސްޓްރެޓެޖިކް ޕްލޭން އެކުލަވާލާފަ. އެއީ 2025ން 2029ގެ ޕްލޭން. ދެން މީ ވަރަށް ބޮޑު މަސައްކަތެއް ހަގީގަތުގަ މި ރާއްޖޭގެ މެންޓަލް ހެލްތަށް ކުރެވުނު ވަރަށް މި އަޅުން ދަންނަވާނެ ވަރަށް ރަނގަޅު މަސައްކަތެއް. އަދި ދުރު މުސްތަޤްބަލްގަ ވެސް މި އަޅުގަނޑުމެންނަށް ފަރުވާގެ ގޮތުން ބެލިކަމުގަ ވިޔަސް ދިގު މުއްދަތަކަށް މިކަން ހަމަ މި ލުއިފަސޭހަކަން ރައްޔިތުންނަށް ލިބިގެން ދާނެ ކަމެއް. ދެން ހާއްސަކޮށް މި ސްޓްރެޓެޖިކް ޕްލޭންގަ އަޅުން ފާހަގަކޮށްލަން ވަރަށް ބޮޑަށް އަލިއަޅުވާލައިފަ ވާނެ ނަފްސާނީ ގޮތުން މި ފަރުވާ މުހިއްމުވާ ބަލިތައް، ހާއްސަކޮށް ވަކިވަކި ބަލިތަކަށް ދެވޭނެ ފަރުވާޔާ އެ ފަރުވާ ދިނުމުގަ ގެންދާނެ ކޮން އުސޫލުތަކެއްތޯ ވަރަށް ބޮޑަށް ކަނޑައެޅިފަ ވާނެ. ހަމަ އެގޮތަށް ނަފްސާނީ ބަލިމަޑުކަމަކީ އެނގިވަޑައިގަންނަވާނެ ހަމަ އާއިލާތަކަށް ވަރަށް ބޮޑު ތަކްލީފެއް އުފުލަން ޖެހޭ ބައްޔެއް. ދެން ހަމަ އެގޮތަށް އެކި ބަލިތަކުގެ އެކި ވަރަށް އާއިލާތަކުން އެ ބަލިތައް ތަހައްމަލް ކުރަމުންދާ ދަރިންނާއެކުގަ ނޫނީ އާއިލާގެ މެމްބަރުންނާއެކުގަ ހަމަ މި ދުވަސްތައް ކަޑަތު ކުރަނީ. ދެން އަޅުގަނޑުމެން މި ދައުރު ފެށުނު އިރުގަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ހަމަ ވަރަށް ބޮޑު ވެއިޓް ލިސްޓެއް ހަމަ ކްލިނިކްތަކުގަ ވެސް އަދި ހޮސްޕިޓަލްތަކުގަ ވެސް އޮތް. ދެން އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވޭ ހަމަ ވަރަށް ބޮޑަށް މި ދާއިރާއަށް ފަންނީ ބޭފުޅުން ވެސް ވަރަށް ބޮޑަށް މުހިއްމު ވާކަން. ދެން އެގޮތުން ވަރަށް ބޮޑަށް މި ސިޔާސަތުތައް އެކުލަވާލި އިރުގަ ބަލާލާފަ ވާނެ އާއިލާތަކަށް ބޭނުންވާ އެހީތެރިކަމަކީ ކޮބާތޯ އަދި އަވަހަށް އެ ފަރުވާޔަށް މި އެ އާއިލާގެ ބޭފުޅުން ވާސިލް ކުރުމަށް ކުރެވޭނެ ކަންތައްތަކަކީ ކޮބާތޯ. ދެން ހަމަ އެއާއެކުގަ ފަރުވާ ދިނުމުގަ މި ޓާޝަރީ އަދި ޕްރައިމަރީ ހެލްތް ކެއާ ސިސްޓަމްގެ ތެރެއިން ސިސްޓަމެއް އެކުލަވާލާނެ ކިހިނެއްތޯ، އެ ސިސްޓަމްގެ ތެރެއިން ކެއާ ދެވޭނެ ކިހިނެއްތޯ. އޭގެ މާނައަކީ ކުރިއަށް އޮތް ތަނުގަ ވެސް މި ކޮންމެ އަހަރެއްގަ ވެސް ކޮންމެ އިރެއްގަ ވެސް މި ސިސްޓަމް އެކުލަވާލެވިއްޖެ ކަމަށް ވަންޏާމު، އެ ސިސްޓަމް މެދުވެރިކޮށް އެ ބަލި މީހަކަށް ނޫނީ އެ އާއިލާގެ މެމްބަރަކަށް އެހީތެރިކަން ފޯރުކޮށްދެވޭނެ. އެގޮތަށް މިއޮތީ. ދެން މީގަ ވަރަށް ބޮޑަށް އަޅުން ފާހަގަކޮށްލަން ބޭނުންވޭ މި ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭންގަ ފުރާވަރުގެ ކުދިންގެ މި މައްސަލަތައް ނޫން ނަފްސާނީ ދުޅަހެޔޮކަމަށް ވަރަށް ބޮޑަށް އަލިއަޅުވާލެވިފަ ވާނެ. ހާއްސަކޮށް މި އަމިއްލަ ނަފްސަށް ގެއްލުން ދިނުމާ، މާޔޫސްވުމާ، އެންޒައިޓީއާ މި ކަންކަމަށް ވަރަށް ބޮޑަށް އަލިއަޅުވާލެވިފަ ވާނެ. ދެން އެހެންވީމަ އަޅުން ދަންނަވާނެ އަސްލުގަ މި ނަފްސާނީ ދާއިރާއަކީ ވަރަށް ކަންބޮޑުވުން އޮތް ދާއިރާއެއްކަން ރައީސް ފާހަގަ ކުރައްވާ އަދި މި މަސައްކަތްތަކަށް ބާރު އަޅުއްވަމުން ގެންދަވާކަން ހަމަ ވަރަށް ބޮޑަށް ފާހަގަ ކޮށްލަން ބޭނުންވޭ. ދެން ހަމަ އެއާ އެކުގަ އަޅުގަނޑުމެން މި ތެރަޕީތައް އެކުލަވާލާއިރުގަ، ފަރުވާ އެކުލަވާލާއިރުގަ ވަރަށް ބޮޑަށް އެބަ ބަލަން އެވިޑެންސް ބޭސްޑް ރިހެބިލިޓޭޝަން އެ މޮޑެލްތަކަށް ވެސް ރިފްލެކްޓް ކޮށްފަ މި ކަންކަން އެ ދާއިރާގެ ބޭފުޅުންނާ އެކުގަ މި އެކުލަވާލެވިގެން މި ދާނީ އިނގޭތޯ. އަނެއް، އަޅުގަނޑުމެން ރައީސްގެ ރިޔާސީ ބަޔާނުގަ ވަރަށް އުއްމީދީ ވާހަކައެއް ފާހަގަވެގެން ދިޔަ. އެއީ ހާއްސަކޮށް ރާއްޖޭގެ ބޭސް ފަރުވާގެ ނިޒާމަށް ބަލާއިރު އެންމެ ގިނަ ބަޔަކު ރާއްޖޭން ބޭރަށް ބޭސް ފަރުވާއަށް މި ދާންޖެހޭ އެއް ބައްޔަކީ ކެންސަރު ބަލި. ކެންސަރު ބައްޔަށް ހާއްސަ ހޮސްޕިޓަލެއް އަންނާނެ ކަމުގެ އުއްމީދު މި ވޭތުވެދިޔަ ގާތްގަނޑަކަށް 10 ވަރަކަށް އަހަރު ދިވެހި ރައްޔިތުން ވަނީ ކޮށްފަ. އެހެންނަމަވެސް މި އަހަރުގެ މެދުތެރޭގަ މި ސެންޓަރެއް ވަކި ހާއްސަ ސެންޓަރެއް ގާއިމް ކުރައްވާ ހުޅުމާލޭގަ މިތަން ގާއިމް ކޮށްދެއްވާނެ ކަމުގެ ޔަގީންކަން ރައީސް މިވަނީ ދެއްވާފަ. ކޮބާތޯ މި ހޮސްޕިޓަލް ނުވަތަ މި ދާއިރާ ތަރައްގީ ކުރުމަށްޓަކާ މި ކުރަމުންދާ މަސައްކަތްތަކަކީ މިހާރު؟ ތެންކް ޔޫ. މި ތި ފާހަގަކުރެއްވިހެން މި ރާއްޖޭގަ މި އެންމެ ބޮޑަށް ރައްޔިތުން ތަހައްމަލް ކުރަމުންދާ އެއް ބައްޔަކީ ކެންސަރު. ކެންސަރަކީ އިނގިވަޑައިގަންނަވާނެ ވަރަށް ގިނަ ދުވަސް ވަންދެން ރާއްޖޭން ބޭރުގަ އާއިލާ ދުރުގަ ވަރަށް، ވަރަށް ބޮޑަށް ތަކްލީފު އުފުލަން، ވަރަށް ގިނަ ރައްޔިތުން އެކަމެއްގަ ތަކްލީފު އުފުލަމުންދާ ބައްޔެއް. އެހެންނަމަވެސް މި ތި ފާހަގަކުރެއްވި ރައީސްގެ ރިޔާސީ ބަޔާނުގައި ފާހަގަކުރެއްވި މި ހުޅުމާލޭގަ މި ކެންސަރ ހާއްސަ ހޮސްޕިޓަލެއް އެޅުމުގެ މަސައްކަތް މިހާރު ފައްޓަވާނެ ކަމަށް. މި ހޮސްޕިޓަލް މި ފެށުމަށްޓަކާ ކުރަންޖެހޭ އެންމެހާ އިދާރީ މަސައްކަތްތައް މިހާރު ދަނީ ވަރަށް ބާރަށް ކުރިއަށް. އިރާދަކުރެއްވިޔާ ހަމަ މި ރައީސް އެ ފާހަގަކުރެއްވި ގޮތަށް މިހާރު މެދުތެރޭގަ އިރާދަކުރެއްވިޔާ ހޮސްޕިޓަލްގެ އަމަލީ މަސައްކަތް ފެށިގެންދާނެ. ދެން މި ކޮންމެ ކަމަކީ ވެސް ހަމަ މި ކުރިން އަޅުން ފާހަގަކުރި ގޮތަށް ހަމަ މި ރައްޔިތުން ބަލި ވީމަ ބޭސް ފަރުވާ ފަސޭހައިން ރާއްޖޭން ބޭރަށް ދާ ދިޔުން ނޫނީ އާއިލާ ދުރުގަ މި ތިބެންޖެހޭ ތިބުން ވީހާވެސް ކުޑަކުރުމަށްޓަކާ ކުރެވެމުންދާ މަސައްކަތް. މި ދެންނެވިހެން އާއިލާތަކާ ދުރުގަ ނޫނީ މި އެކަނި ގޮސް މިހެން ފަރުވާ ކުރުން ބަދަލުގަ މާލޭގަ ނޫނީ ރާއްޖޭގަ ތިބެގެން އާއިލާ އެއްކޮށް މިފަދަ ހުރިހާ ހިދުމަތްތަކެއް މި ދިނުމަށްޓަކާ ހަމަ ކުރެވިގެންދާ މަސައްކަތް. ރާއްޖޭގަ މި ދެންނެވިހެން ވަރަށް ގިނަ އާއިލާތަކުން އެ ބައްޔެއް ތަހައްމަލް ކުރަމުންދާ ބޮޑު ބައްޔެއް. އެހެންމަ މި އިރާދަ ކުރެއްވިއްޔާ އަޅުގަނޑު މިހާރު ހަމަ މި ތާވަލު ކުރެވިފައި ގޮތަށް ހަމަ ރައީސްގެ ރިޔާސީ ބަޔާނުގަ އެ ފާހަގަކުރި ގޮތަށް މި މުހިއްމު މަސައްކަތް އިރާދަ ކުރެއްވިއްޔާ އަޅުގަނޑުމެން ހަމަ އެ ތާރީޚު ޝެޑިއުލް ކުރެވިފައި ގޮތަށް އެ މަސައްކަތް ކުރިއަށް ދާނެ. ދެން މި ކޮންމެ ކަމަކީ ހަމަ މި ރައްޔިތުންނަށް އޭގެ ސަބަބުން ހަމަ ވަރަށް ބޮޑަށް ލުއި ފަސޭހަތަކެއް ލިބިގެންދާނެ މަސައްކަތްތައް. މި ކޮންމެ ކަމަކީ މި ދެންނެވިހެން ހަމަ މި ރައްޔިތުން އެކަމަށްޓަކާ ބޭނުން ވެގެން ހަމަ އެ ރައްޔިތުންގެ ފަރާތުން ހަމަ އެ ރައީސަށް އަންނަ ކަންކަން ހަމަ އެމަނިކުފާނު އެ ތަންފީޒު ކުރަމުން ގެންދަނީ ކުރިން ވެސް އަޅުން ފާހަގަކުރި ގޮތަށް ހަމަ މި ރައްޔިތުންގެ ފަރާތުގަ ހުންނަވައިގެން ރައްޔިތުން ބޭނުންވާ ކަންކަން، ރައްޔިތުން ބޭނުންވާ ސިއްހީ ދާއިރާއެއް މި ގައުމުގަ ބިނާ ކުރުމަށްޓަކާ މަނިކުފާނު ކުރަމުން ގެންދަވާ މަސައްކަތް ހަމަ އިރާދަ ކުރެއްވީ ހަމަ އެ މި މަސައްކަތް ހަމަ އެ ތާވަލާ އެއްގޮތަށް ކުރިއަށް ދާނެ. މިފަހަރުގެ ރިޔާސީ ބަޔާނުގަ އަޅުމެންނަށް ހަމަ ކުރިންވެސް މި ފާހަގަކުރިހެން އެންމެ މުހިއްމު އެއް ދާއިރާ ގޮތުގަ މި ފާހަގަކުރެވެނީ ނަފްސާނީ ދާއިރާ. ދެން އަޅުމެންނަށް މި ވޭތުވެދިޔަ ދެ އަހަރަށް ބަލާއިރުވެސް ފާހަގަކުރެވުނު ނަފްސާނީ ދުޅަހެޔޮކަމަށްޓަކާ އާސަންދައިގެ ތެރެއިން ރައީސުލްޖުމްހޫރިއްޔާގެ އިސްނެންގެވުމަށް ވަރަށް ބޮޑެތި ނިންމެވުންތަކެއް ނިންމަވާ އާސަންދަ މެދުވެރިކޮށް ނަފްސާނީ ބަލީގެ ފަރުވާ ލިބޭނެ އިންތިޒާމް މި ދިނުމަށް ހަމަޖެހިފަ ވާއިރު، މީ ހަމަ ގައިމުވެސް ވަރަށް ގިނަ ރައްޔިތުންތަކެއް އުއްމީދު ކުރަމުން ދިޔަ ކަމެއް، ވަރަށް ގިނަ ބަޔަކު ތަކްލީފު އުފުލަމުން ދިޔަ ކަމެއް. މިއާ އެކީގަ ކޮބައިތޯ އިތުރަށް އަޅަމުންދާ ފިޔަވަޅުތަކަކީ؟ ނަފްސާނީ ސިއްހަތުގެ ދާއިރާއަކީ ހަމަ ތި ފާހަގަކުރެއްވި ގޮތަށް ރައީސުލްޖުމްހޫރިއްޔާ ވެސް ހަމަ ފާހަގަކުރެއްވި ރިޔާސީ ބަޔާން ދެއްވިއިރުގަ ހަމަ ވަރަށް ބޮޑަށް އަޅާލުން ދޭންޖެހޭ ދާއިރާއެކޭ ދިވެހި ރާއްޖޭގަ. ކުރިން ޑީއެމް އައިންތު ވެސް ފާހަގަކުރެއްވި ގޮތަށް ހަމަ ވަރަށް ބޮޑެތި ވެއިޓް ލިސްޓްތައް ވެސް މިދިޔަ ދެ އަހަރު ތެރޭގަ އަޅުމެންނަށް ފާހަގަކުރެވިފަ އެބަހުރި. އެހެންމަ އެކަމާ ގުޅިގެން ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެބަ ކުރެވެމުންދޭ ނަފްސާނީ ސިއްހަތުގެ ދާއިރާއަށް ދެމެހެއްޓެނިވި ނަފްސާނީ ސިއްހަތުގެ ނިޒާމެއް ގާއިމް ކުރުމަށް. މި ނިޒާމްގެ ތެރެއިން އަޅުގަނޑުމެން ފަރުވާގެ ފުރުސަތުތަކާ އަދި ޚިދްމަތްތައް މެދުނުކެނޑި ރައްޔިތުންނަށް ލިބިގެން ދާނެކަން ޔަގީން ކުރުމަށް ގިނަގުނަ މަސައްކަތްތަކެއް ކުރެވެމުން އެބަދޭ. އެގޮތުން ބަލާއިރު އަޅުގަނޑު މި ފުރަތަމަ ފާހަގަކޮށްލާނަން ނަފްސާނީ ސިއްހަތުގެ ބިލް މިވަގުތު ވަނީ ޑްރާފްޓް ކުރެވިފަ. ޑްރާފްޓް ކުރެވޭ އިރުގަ އަޅުމެން ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ މި ބިލްގެ މަގްސަދަކީ ވެސް ނަފްސާނީ ސިއްހަތުގެ ނިޒާމްގެ ތެރެއިން ފަރުވާތައް ކަށަވަރުކޮށްދިނުމާ، މި ފަރުވާ ބޭނުންވާ ފަރާތްތަކުގެ ހައްގުތައް ކަށަވަރުކޮށްދީ ރައްކާތެރިކޮށްދިނުމުގެ އިތުރުން ދެވޭ ފަރުވާޔަކީ އެއީ އެންމެ މުހިއްމު އަދި ބޭނުންތެރި ފަރުވާތޯ ޔަގީންކުރުމާ އަދި ފަރުވާގެ ފެންވަރު ކަށަވަރު ކުރުން ގާނޫނީ ނިޒާމެއްގެ ގާނޫނީގެ އިމެއްގެ ތެރެއިން ކަށަވަރުވެގެން ދިޔުން. އެމަ ވަރަށް މުހިއްމު ކަމެއް ކަމަށް އަޅުން ހަމަ ފާހަގަކުރަން. ދެން މީގެ އިތުރުން ހަމަ އަޅުން ފާހަގަކޮށްލަން ބޭނުންވޭ މެންޓަލް ހެލްތް، ނެޝަނަލް މެންޓަލް ހެލްތް ޕޮލިސީ އަދި ނެޝަނަލް މެންޓަލް ހެލްތްގެ ސެންޓްރަލް އެންޑް ރީޖަނަލް މެންޓަލް ހެލްތް ޕްލޭން މިވަގުތު މުރާޖާ ކުރުމަށް މިވަނީ އިއުލާން ކުރެވިފަ. މި ދެ މަސައްކަތަށް ބަލާއިރުގަވެސް މި ދެ މަސައްކަތަކީ ވެސް އަޅުމެންގެ ރާއްޖޭގެ ހުރިހާ ކަންކޮޅުތަކުގަ ކުރިން އަޅުން މި ފާހަގަ ކުރި ފަދަ ދެމެހެއްޓެނިވި ނަފްސާނީ ސިއްހަތުގެ ނިޒާމެއް ގާއިމް ކުރުމަށް ހަމަ ވަރަށް މުހިއްމު ދެ މަސައްކަތް. ދެން މީގެ އިތުރުން ހަމަ އަޅުން ފާހަގަ ކޮށްލާނަން ރާއްޖޭގަ އަމިއްލައަށް ނަފްސަށް ގެއްލުން ދިނުމާ އަދި އަމިއްލައަށް މަރުވުމުގެ ހިޔާލު ގެންގުޅޭ ފަރާތްތައް ވެސް ގިނަވަމުން ދިޔުމާ ގުޅިގެން މިވަގުތު ރާއްޖޭގެ ނެޝަނަލް ސޫސައިޑް ޕްރިވެންޝަން ސްޓްރެޓެޖީއެއް ވެސް މިވަނީ މިދިޔަ އަހަރުގެ ފަހުކޮޅުގަ އަޅުގަނޑުމެން ލޯންޗްކޮށްފަ. އަދި މިވަގުތު އަޅުމެން މިދަނީ ޑިމެންޝިއާ ސްޓްރެޓެޖީއާ ވެސް އެކީގަ މި ދެ ސްޓްރެޓެޖީގެ ހަމަ އަމަލީ ގޮތުން މަސައްކަތް ކުރުމަށް މި ދެ ސްޓްރެޓެޖީ އެންޑޯސް ކުރުމުގެ މަސައްކަތް. ދެން މީގެ އިތުރުން ހަމަ އަޅުން ފާހަގަކޮށްލާނަން ދެން ހިދްމަތްތަކާ ގުޅޭގޮތުން ފާހަގަކުރާ އިރުގަ ވަރަށް ބޮޑަށް ހިދްމަތްތަކުގެ ފެންވަރު ރަނގަޅުކުރުމަށް ވަރަށް ގިނަގުނަ މަސައްކަތްތައް ކުރެވެމުންދާކަން އަޅުގަނޑު ބޭނުންވޭ ހަމަ މި ޕްރޮގްރާމްގެ ޒަރީއާއިން ހަމަ ބެލުންތެރިންނަށް ހިއްސާކޮށްލަން. އެގޮތުން ބަލާއިރުގަ ހަމަ އަޅުން ފާހަގަކޮށްލާނަން ހިދްމަތުގެ ފެންވަރު ރަނގަޅުކުރުމުގެ ގޮތުން މިވަގުތުވެސް ކުރިންވެސް ފާހަގަކުރެއްވި ގޮތަށް 24 ގަޑިއިރު ހިލޭ ހިދުމަތް ލިބޭ ނެޝަނަލް މެންޓަލް ހެލްތް ހެލްޕްލައިނެއް ވަނީ ގާއިމް ކުރެވިފަ. އެއީ 1677. މި ހެލްޕްލައިންގެ ޒަރީއާއިން ހިދްމަތް ދެއްވަން ހެލްޕްލައިންގަ ތިއްބަވާނީ 24 ގަޑިއިރު މިކަމަށް ގާބިލް ކައުންސިލަރުން. އެހެންމަ ރާއްޖޭގަ މީހަކަށް މެންޓަލް ހެލްތް ހާލަތެއް މެދުވެރިވެގެން ވާހަކަ ދައްކާނެ ފަރާތެއް ނެތިގެން މިހާރު އަޅުގަނޑުމެން ތިބޭކަން އިރާދަކުރެއްވިޔާ ނުޖެހޭނެ. އެހެންމަ ވަރަށް ދުރު ވިސްނުންފުޅު، ހެޔޮ ވިސްނުންފުޅެއްގެ ތެރެއިން ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ އަޅުމެންނަށް މިކަންކަން ފަހިކޮށްދެއްވާފަ. އަދި ހަމަ އެއާ އެކީގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ، މި ހެލްޕްލައިންއާ ގުޅިގެން އިތުރަށް ޚިދްމަތް ރަނގަޅުކުރުމުގެ ގޮތުން ފެންވަރު ރަނގަޅު ހިދްމަތެއް ފޯރުކޮށްދިނުމަށް ރާއްޖޭގަ ކްރައިސިސް ޓީމްތަކެއް އުފެއްދުމުގެ ގޮތުން އަޅުންމެން ހުށަހެޅި ހުށަހެޅުން މިވަގުތު ރައީސް އޮފީހުން ވަނީ އެ ހުށަހެޅުން ވެސް ބަލައިގަންނަވާފަ. އަދި އެ މަސައްކަތް ކުރިއަށް ގެންދެވުމުގެ މަސައްކަތް އަޅުމެން މިހާރު މިދަނީ ކުރަމުން. މީވެސް ހަމަ 24 ގަޑިއިރު ހިދުމަތް ލިބިގެން ދާނެ ޓީމްތަކެއް. ދެން މީގެ އިތުރުން ހަމަ އަޅުން ފާހަގަކޮށްލާނަން ޕްރައިމަރީ ހެލްތް ކެއާގެ ތެރެއިން ވެސް މެދުކެނޑުމެއް ނެތި ރައްޔިތުންނަށް ހިދްމަތްތައް ލިބިގެން ދާނެކަން ކަށަވަރު ކުރުމުގެ ގޮތުން މިވަގުތު އަޅުމެން މިދަނީ ޕްރައިމަރީ ހެލްތް ކެއާ ތެރޭގަ ހިދްމަތް ދެވޭނެ ސަޕޯޓް ގްރޫޕްތަކާ، އަދި އޭގެ އިތުރުން މެންޓަލް ހެލްތް ކްލިނިކްތަކެއް ގާއިމްކުރުމުގެ މަސައްކަތް ކުރަމުން. އަދި މިއާ އެކީގަ ހަމަ ވަށާޖެހޭ ގޮތަށް އަޅުމެންނަށް މެންޓަލް ހެލްތްގެ ހިދްމަތް ފޯރުކޮށްދިނުމަށް އަޅުމެން މިދަނީ ޓެލެ މެޑިސިންގެ ތެރެއިން ޓެލެ މެންޓަލް ހެލްތްގެ ހިދްމަތް ގާއިމްކުރުމުގެ މަސައްކަތް ކުރަމުން. ދެން ވަރަށް ގިނަ ހިދްމަތްތަކެއްގެ ވާހަކަ ދައްކާއިރުގަ މި ހުރިހާ ހިދްމަތްތަކެއްވެސް މިދަނީ ރަނގަޅު ޕާތްވޭއެއްގަ ކަން ކަށަވަރުކުރުމުގެ ގޮތުން މިވަގުތު އަޅުމެން މިދަނީ ހަމަ މެންޓަލް ހެލްތް ރިފަރަލް ނެޝަނަލް ޕާތްވޭއެއް ގާއިމްކުރުމުގެ ވެސް ހަމަ ވަރަށް ގިނަ މަސައްކަތްތައް ކުރަމުން. ދެން މި މަސައްކަތްތަކުގެ ތެރޭގަ އަޅުމެން މިދޭ ހިދްމަތުގެ ފެންވަރު ރަނގަޅުކުރުމުގެ ތެރޭގަ ހަމަ ވަރަށް ބޮޑަށް އަޅުމެން އެބަ ޖެހޭ އަޅުމެންގެ މި ހިދްމަތްތައް ފޯރުކޮށްދޭން ތިބޭ ފަރާތްތަކަކީ ގާބިލް ފަރާތްތަކެއްކަން ކަނޑައެޅުން. އަދި ހަމަ އެއާ އެކީގަ އަޅުމެން އެބަ ޖެހޭ ހަމަ ކެޕޭސިޓީ ވެސް ވަރަށް ބޮޑަށް ބިލްޑް ކުރަން. މިގޮތުން މިއަހަރު ތެރޭގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ، ކުރިއަށް އަޅުމެންގެ ރޭވިފަ އެބަހުރި މިދިޔަ ދެ އަހަރު ތެރޭގަވެސް އަޅުމެން ކުރިއަށް ގެންދިޔަ ޕްރޮގްރާމްތަކެއް، އޭގެ ތެރޭގަ މެންޓަލް ހެލްތް ގެޕް ޓްރޭނިން، އަދި އޭގެ އިތުރުން ހަމަ ސައިކޮލޮޖިކަލް ފަސްޓް އެއިޑް ޓްރޭނިން ވެސް ކުރިއަށް ދާނެ. މިއަހަރު ތެރޭގަވެސް ހަމަ މި ޕްރޮގްރާމްތަކަށް ބަޖެޓް ކުރެވިގެން ކުރިއަށް ދާނެ. މި ޕްރޮގްރާމްތަކަށް އަޅުމެން، މި ޕްރޮގްރާމްތައް އަޅުމެން ހާއްސަކޮށް މި ހިންގަނީ ހަމަ ފަސްޓް އެއިޑް ނުވަތަ ހާއްސަ ގޮތެއްގަ މެންޓަލް ހެލްތް ދާއިރާގަ އެހީތެރިކަން ފޯރުކޮށްދޭން ތިބޭ ފަރާތްތަކަށް، އެ ފަރާތްތަކުގެ ގާބިލިއްޔަތު އިތުރުކުރުމުގެ ގޮތުން. މިގޮތުން ހަމަ ރާއްޖޭގެ މިވަގުތު މީހުން ދިރިއުޅޭ ކޮންމެ ރަށެއްގަ މެންޓަލް ހެލްތް ފޯކަލް ޕޮއިންޓެއް ވާނީ ކަނޑައަޅާފަ. އެ ފޯކަލް ޕޮއިންޓުންގެ ތެރެއިން ގިނަ ބޭފުޅުންނަކީ މި ތަމްރީން ޕްރޮގްރާމްތައް ފުރިހަމަކޮށްފަ ތިބި ބޭފުޅުންކަން ހަމަ އަޅުގަނޑު އުފަލާއެކީގަ ފާހަގަކުރަން. ދެން މީގެ އިތުރުން ހަމަ ކެޕޭސިޓީއަށް ބަލާ އިރުގަ ޑީއެސްކަލޭޝަން މި ޕްރޮގްރާމް ވެސް ބޭރުގެ ބަޔަކާ އެކީގަ މިވަގުތު މިދަނީ ކުރިއަށް ގެންދިއުމުގެ މި އަހަރު ތެރޭގަ މަޝްވަރާތަކެއް ކުރިއަށް އެބަ ދޭ. ދެން މީގެ އިތުރުން ހަމަ އަޅުން ފާހަގަކޮށްލަން ބޭނުންވޭ އަޅުމެންގެ މެންޓަލް ހެލްތް ވޯކްފޯސްއަކީ ހަމަ ވަރަށް ބޮޑަށް ހަރުދަނާ ކުރަން ޖެހޭ އަދި އިތުރު ކުރަން ޖެހޭ ވޯކްފޯސްއަކަށް ވާ އިރުގަ ކުރިއަށް ނިމިގެން މިދިޔަ ދެ އަހަރު ތެރޭގަ އަލަށް ރާއްޖޭގެ އަތޮޅުތަކުގަ ސައިކޮލޮޖިސްޓުންނާ ކައުންސިލަރުން އަތޮޅުތަކުގެ ހޮސްޕިޓަލްތަކުގަ މަސައްކަތް ކުރައްވަމުން މިދަނީ. މިއަހަރު ތެރޭގަވެސް ހަމަ މި ދެންނެވި ދެ ދާއިރާ ހިމެނޭ ގޮތަށް ސްޕީޗް ތެރަޕިސްޓުންނާ، އޮކިއުޕޭޝަނަލް ތެރަޕިސްޓުންނާ، ސޯޝަލް ވޯކަރުންނާ، ކައުންސިލަރުންނާ އިތުރަށް މަގާމްތަކަށް ނެގުމަށް ވަނީ އިއުލާންތަކެއް ކުރެވިފަ. ދެން އަޅުން ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ، މީ އަތޮޅު ތެރެއަށް ބަލާއިރުގަ އަތޮޅު ތެރޭގަ ޚިދްމަތްތައް ގާއިމްކޮށް މެދުނުކެނޑި ޚިދްމަތްތައް ލިބިގެން ދިޔުމަށް ވަރަށް ބޮޑު ފުރުސަތެއް ހަގީގަތު ފަހިކޮށްދެއްވާފަ މިއޮތީ. އަދި މިއާ އެކީގަ ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ، މި މަގާމްތަކަށް އަޅުމެންގެ ހެލްތް މިނިސްޓްރީގެ ދަށުން މިވަގުތު ހިންގަމުންދާ ގުރައިދޫގަ ގާއިމްކުރެވިފައިވާ ހާއްސަ އެހީއަށް ބޭނުންވާ މީހުންގެ މަރުކަޒުގަވެސް މި މަގާމްތަކަށް އަލަށް އުފައްދަވާ ހަމަ މި މަގާމްތަކަށް މީހުން ނެގުމުގެ މަސައްކަތް އެދަނީ ކުރިއަށް. އެހެންމަ ވަރަށް ގިނަ މަސައްކަތްތަކެއްގެ ވާހަކަ އަޅުގަނޑު ހަމަ މި ފާހަގަކުރީ. އެހެންވީމަ ރައީސުލްޖުމްހޫރިއްޔާގެ ރިޔާސީ ބަޔާނާ އެއްގޮތަށް ހަމަ ވަރަށް ގިނަ ކަންކަން މިނިސްޓްރީ އޮފް ހެލްތުން މިދަނީ ކުރަމުން. މި ދެންނެވި ގޮތަށް ހަމަ ނަފްސާނީ ބަލިޔާ، ނަފްސާނީ ބަލި ތަހައްމަލް ކުރަމުންދާ ފަރާތްތަކަށް މެދު ނުކެނޑި ފަރުވާ ފޯރުކޮށްދިނުމުގެ ގޮތުން. އަޅުގަނޑު އަދިވެސް އެބަހުރި ސުވާލުތަކެއް ހަމަ ރިޔާސީ ބަޔާނާ ގުޅޭ ގޮތުން ކުޑަކުޑަ އިޝްތިހާރުގެ ވަގުތުކޮޅަކަށް ފަހު އިނގޭތޯ. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދެމުން މިދަނީ ރައީސުލްޖުމްހޫރިއްޔާ މި އަހަރަށް ރައްޔިތުންގެ މަޖިލީސް ހުޅުވުމަށްޓަކާ އިއްވެވި ރިޔާސީ ބަޔާނުގަ ސިއްހީ ދާއިރާއިން ފާހަގަކޮށްލެވޭ އެކި އެކި ކަންކަމަށް އަލިއަޅުއްވާލައްވާ އެމަނިކުފާނު ފާހަގަކުރައްވާފާ ކަންތައްތަކުގެ ތަފްސީލީ މައުލޫމާތު. އަދިވެސް އިތުރު މައުލޫމާތުތަކެއް އެބަހުރި އެހެންނަމަވެސް އިޝްތިހާރުގެ ކުޑަ ވަގުތުކޮޅަކަށް ފަހު. ތޮއްޑޫ ކަރާ އެ ނަން އެ ވައްޓާލުމަކީ ވަރަށް ދަތި، ވަރަށް އުނދަގޫ ކަމަކަށް ވާނެ. ތޮއްޑޫ ކަރަދޭ ކިޔާ މީސް މީހުން ގޮވާލާ ހެދީމަ އެ ނަމުގަ ހަމަ އަހަރެން ވެސް ހަމަ ސާމިލުވަން ވަރަށް އުފާވޭ ހަމަ. އެއްބައި މީހުން މާ ކުރިއަށް އިންދީމަ އެ މީހާ ދަނޑު ހެދޭލެއް އަވަސްވާނެ. އެދުނީމަ އޭނަ ކަރާކޮޅު ބިނދަލާ ވިއްކާލާ ހެދީމަ ދެން އިންނާނީ އޭނަ ދަނޑު ދޫކޮށްލާފަ. މިއަދު އަޅުގަނޑުމެން 10 ރުފިޔާއަށް ވިއްކާ ކަރާ އެބޭފުޅުން ވިއްކަނީ ރައްޔިތު މީހާޔަށް 20 ރުފިޔާޔަށް. ކުރާ ހިތުން ކުރީމަ ވަރަށް ފަސޭހަ މަސައްކަތެއް މިއަކީ ވެސް ހަމަ. ރަށުގަ ދަރިން ގޮވައިގެން އާއިލާ އެންމެން ގޮވައިގެން މި މަސައްކަތް ކުރަން. ތޮއްޑޫއޭ ބުނެލުމުން އެންމެ ފުރަތަމަ ވެސް ހިތަށް އަންނަނީ ކަރާގެ މަތިން. މިއަހަރު ރަމްޟާން މަހު ދަނޑުވެރިންނަށް ހާއްސަކޮށްގެން އަޅުގަނޑުމެން ޕީއެސްއެމް ނިއުސްއިން ގެނެސްދޭ ޕްރޮގްރާމްގަ ތޮއްޑޫގެ ދަނޑުތަކާ ބެހޭ މައުލޫމާތު. ރަމްޟާން މަހުގެ ޚާއްޞަ ޕްރޮގްރާމްތަކުގެ ތެރެއިން ދަނޑުވެރިން. ޓީވީ ބައްލަވަމުން ގެންދަވާ ބޭފުޅުން އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މިދަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ މިއަހަރުގެ ރިޔާސީ ބަޔާނުގަ ސިއްހީ ދާއިރާއިން ފާހަގަކޮށްލެވޭ އެކި ކަންތައްތަކަށް އަލިއަޅުވާލައްވާ މި ދެއްވި ރިޔާސީ ބަޔާނުގަ މި ފާހަގަކުރެވޭ ކަންތައްތަކުގެ ތަފްސީލީ މައުލޫމާތު. ހަމަ ސިއްހީ ދާއިރާގެ ތިން ބޭފުޅުން އަޅުމެންނާ އެކީގަ އަދިވެސް އެބަ ބައިވެރިވެވަޑައިގަންނަވާ. އަޅުމެން ނަފްސާނީ ސިއްހަތުގެ ދުޅަހެޔޮކަމުގެ ވާހަކަ ދައްކާއިރު އަޅުމެންނަށް ރާއްޖޭގަ މިވަގުތު މިފަދަ ފަރާތްތަކަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ މައިގަނޑު ގޮތެއްގަ އެންމެ ގިނަ މަސައްކަތް ކުރެވޭ އެއް ތަނަށް ވެގެން ދާނެ ގުރައިދޫ ގާއިމްކުރެވިފައިވާ ހާއްސަ އެހީއަށް ބޭނުންވާ ފަރާތްތަކުގެ މަރުކަޒު. މި މަރުކަޒުގެ ކަންކަން ރަނގަޅުކުރުމަށްޓަކާ ވެސް މުހިއްމު މަސައްކަތްތަކެއް ކުރެވިގެން ދިޔަ ތަން އަޅުމެންނަށް ފެނިގެން ދިޔަ. ކޮބައިތޯ މިހާރުގެ ހާލަތަކީ؟ އާދެ، އަޅުގަނޑު ފުރަތަމަ މި ހަމަ ދަންނަވާލަން ބޭނުންވަނީ މި ގުރައިދޫ މަރުކަޒުގެ މި ހާއްސަ އެހީއަށް ބޭނުންވާ މީހުންގެ މަރުކަޒު ހަމައެކަނި ރާއްޖޭގަ ހުންނަ މަރުކަޒު ދެއްތޯ މި. މިގޮތަށް މި މީހުން އެތާ އެތެރޭގަ 24 ގަޑިއިރު ބައިތިއްބައި ފަރުވާ ދެވޭ މަރުކަޒެއް ގޮތަށް. ދެން އަޅުމެން މި ދައުރު ފެށުނު އިރުގަ ފުރަތަމަ ކުރަން ޖެހުނު މަސައްކަތަކީ އެމީހުންނަށް ބޭނުންވާ ޒަރޫރީ ބޭނުންތައް ފުއްދައިދިނުން. އޭގެ މާނަޔަކީ ބިންމަތީގަ ނިދާ މީހުން ނަގާ އެނދަށްލުމާ، އެމީހުންނަށް ރޯނުފިލާ ހުރި ކާއެއްޗިހި ރޯފިލުވާ ދިނުމާ، ގަވާއިދުން ކާއެއްޗިހި ފޯރުކޮށްދިނުމާ، ސާފު ފެން ފޯރުކޮށްދިނުމާ، މިކަހަލަ ވަރަށް ގިނަ ކަންތައްތަކެއް ކުރަން ޖެހުނު. ދެން އަޅުމެން ފުރަތަމަ ވެސް ކުރި އެއްކަމަކީ، ވަރަށް ގިނަ ދުވަހު ތިބި އެކި އެކި ސަބަބުތަކާ ހެދި ލާފަ ތިބި މީހުން މި ތިބެނީ. އޭގެ ތެރޭގަ ހާއްސަކޮށް ފާހަގަކޮށްލަން ހަމަ އެކި ކަހަލަ ނުކުޅެދުންތެރިކަން ހުރި މީހުން، ނަފްސާނީ ބައްޔެއް ނެތް މީހުން، އޭގެ ތެރޭގަ ހަމަ މި އެނދުމަތިވެފަ ތިބި މީހުން، ދުވަސްވީ މީހުން. ދެން މިގޮތަށް ދަންނަވަންޏާ ހަމަ ހުރިހާ ކަހަލަ މީހުން މި ލާ ހަމައެކަނި މަރުކަޒަކީ މި. ދެން އަޅުގަނޑުމެން ޖެހުނީ ފުރަތަމަ ހަމަ އެ ވަކި ވަކި ކަންކަމާ، ވަކި ވަކި ބައްޔަށް، އަދި ވަކި ތަންތަނަށް އެމީހުން ލާ، އެމީހުންގެ އެ ތަނުގަ ތިބުމުގެ އެ އިންތިޒާމް ހަމަޖެއްސުމުގެ މަސައްކަތް. އެހެން އެގޮތުން، ކޮންމެ އެތަނުގަ ތިބި މި 223 ވަރަކަށް މީހުން މި ތިބި. އެ ކޮންމެ މީހަކަށް ވަކިވަކިން ޑައިގްނޯސިސް އަލުން ބަލާ ޗެކްކޮށް، އެ ޑައިގްނޯސިސްގެ މަސައްކަތްތައް ކުރުން. އެ ދެން ވަރަށް ބޮޑު މަސައްކަތެއް ހަގީގަތުގަ. އެހެންމަ މި ފާއިތުވި ދެ އަހަރު ތެރޭގަ އެ މަސައްކަތްކޮށް ނިމިފަ ވަނީ. ދެން މިހާރު މި އެ މަރުކަޒަކީ ގިނަ ފަހަރަށް މި މީހުން ލެވޭ އިރުގަ އެތަނުގެ އިންފްރާސްޓްރަކްޗަރ ނޫނީ އެ މީހުން ނިދާ ކައިބޮއެ ހެދުމުގެ އިންތިޒާމްތައް ހުންނާނެ ހަމަ އެއިރެއްގެ ހުރި ހާލަތެއްގަ މި އުޅެން މި ޖެހެނީ. އެހެންނަމަވެސް މިހާރު އަޅުގަނޑުމެން ބައެއް ވޯޑުތައް އެތަނުގަ މަރާމާތުކޮށް އަދި އަލުން ބައެއް ވޯޑުތައް ހަދާ މި މަސައްކަތްތައް ކުރެވެމުން މިދަނީ. ދެން ވަރަށް ފަހަކުން ހަމަ މި ރައީސުލްޖުމްހޫރިއްޔާ ހަމަޖައްސަވާ ދެއްވި އަޅުގަނޑުމެންނަށް އެތަނުގަ އާ އިމާރާތެއް، ދެ އިމާރާތް އެޅުމުގެ ހުރިހާ ކަމެއް ހަމަޖެހި ނިމި ކުރާ އަދި މި ސޮއިކުރުމުގެ މަސައްކަތްވެސް ކުރިއަށް ގޮއްސަ ވަނީ. އެހެން އިރާދަކުރެއްވިޔާ ކުރިއަށް މިއޮތް ދެތިން އަހަރު ތެރޭގަ ހަމަ މުޅިން އާ މި ޕްރިމިސިސްއެއް އެތަނުގެ ހެދިގެން ދާނެ. ދެން އަޅުގަނޑުމެންނަށް މިހާރު މި ކުރެވޭ މަސައްކަތްތަކުގެ ތެރޭގަ އެމީހުންގެ ފަރުވާގެ މަސައްކަތްތައް ކުރިއަށް ގެންދެވެމުން މިދަނީ. ދެން ދެންމެ ޑީޖީ އެ ވިދާޅުވިހެން އެތަނަށް ބޭނުންވާ ފަންނީ މީހުން ހޮވުމުގެ މަސައްކަތާ އަދި މިހާރު ވެސް މި މަގާމްތައް ލިބިފަ ހުރީ. ސޯ އެ މަސައްކަތްތައް ކުރިއަށް އެބަދޭ. ދެން ފާހަގަކޮށްލަން ބޭނުންވޭ މިހާތަނަށް އަޅުގަނޑުމެންނަށް 23 އާއިލާއެއްގެ މީހުން ވަނީ ހަމަ އަލުން އަނބުރާ މުޖުތަމަޢަށް ރުޖޫޢަ ކުރެވިފަ. ދެން އެ ވަރަށް އުފާވެރި ހަބަރެއް. ގާތްގަނޑަކަށް 20 އަހަރު، 10 އަހަރު، 30 އަހަރު އުޅެފަ ހުރި މީހުން ވެސް އެތާގަ އެބަތިބި. ދެން މީގެ ތެރެއިން ބައެއް ފަރާތްތަކަކީ މިހާރު ވަޒީފާގަ ވެސް އުޅެމުންދާ، ވަޒީފާތައް ހަމަޖެހިގެން ނިކުމެގެން ދިޔަ ފަރާތްތައް. ދެން އަދި ކުރިއަށް އޮތްތަނުގަ އަޅުގަނޑުމެންގެ ހަމަ ވެއިޓް ލިސްޓެއް އެބައިން ހަމަ މީހުން ނެރުމުގެ މަސައްކަތްތައް ކުރިއަށް މިދަނީ. ދެން އަޅުގަނޑުމެންގެ ކޭސް ވަކަރުން ހަމަ ކޮންމެ ދުވަހެއްގެ މަސައްކަތުގަ ހިމެނޭނެ އަތޮޅުތަކަށް ވަކީން ޒިޔާރަތްކޮށް، ކޮންމެ ރަށަކުން ހަމަ ކޮންމެ އަތޮޅަކަށް ޒިޔާރަތްކޮށް، ކޮންމެ ރަށެއްގަ މަރުކަޒުގަ ތިބި މީހުންގެ ގެތަކަކީ ކޮބާތޯ ބަލާ، އެތަންތަނަށް ގޮސް އެ އާއިލާތަކާ ވާހަކަ ދައްކާފަ، އެ އާއިލާތަކަށް އެމީހުން އަނބުރާ ރުޖޫޢަ ކުރުމުގެ މަސައްކަތް. ދެން މިގޮތަށް ގެންދެވޭއިރު ވަރަށް ބޮޑަށް ފާހަގަކޮށްލެވޭ، ރަށްރަށުން މި ލިބޭ އެހީތެރިކަން ހަމަ ހާއްސަކޮށް ކައުންސިލްތަކުން، ހެލްތް ސެންޓަރތަކުން، ހަމަ ޖަމިއްޔާ ޖަމާއަތްތަކުން. ދެން އެބޭފުޅުންނާ ބައްދަލު ކޮށްފަ ވަކި ސްޓޭކްހޯލްޑަރ ގްރޫޕަކާ މަޝްވަރާ ކުރުމަށް ފަހު އަޅުގަނޑުމެން އެމީހުން އަނބުރާ މި ލަނީ. އޭރަށް އެ މުޖުތަމަޢެއްގަ އެމީހާ ބެލެހެއްޓިގެން ދާނެ. ދެން އޭގެ ނަތީޖާ ވަރަށް ރަނގަޅު އިރާދަކުރެއްވިޔާ ހަމަ މި ގާތްގަނޑަކަށް 99% ހަމަ ސަކްސެސް އިނގޭތޯ އަނބުރާ މަރުކަޒަކަށް ނާދެ ފާއިތުވި ދެ އަހަރު ތެރޭގަ. އެހެންމަ އެ އަޅުގަނޑަށް ދަންނަވާލަން އިނގޭ ހަމަ ވަރަށް ރަނގަޅު ނަތީޖާއެއް މި ސްޓްރެޓެޖީތަކުން އެބަ ނިކުމޭ. ދެން ފާހަގަކޮށްލަން ބޭނުންވޭ ހަމަ މި މަރުކަޒުގަ މިހާރު މިތިބި ބަލިމީހުން ތެރެއިން އަޅުގަނޑުމެން އެކި އެކި އިންތިޒާމްތައް ހަމަޖައްސަމުން މި ދަނީ. ނަފްސާނީ ބަލިމީހުންނަށް އެ ކުރު މުއްދަތުގަ ދެވޭ ފަރުވާއާ އަދި ދިގު މުއްދަތުގަ ދެވޭނެ ފަރުވާތައް ކަނޑައެޅުމުގެ މަސައްކަތްތައް. އެހެންމަ ހަގީގަތުގަ ވަރަށް މި ބޮޑު އަޅާލުންތެރިކަމެއް މިއޮތް ހުރިހާ ތަން އަހަރު މި އަޅުގަނޑުމެން މި ދާއިރާއިން ނިކުތީ 1990 ގެ އަހަރުތައް. ނިކުން އިރުގަ ވެސް އެ އަޅާލުން ނުދެވި މިއޮތީ. އޮތް އިރުގަ މިހާތަނަށް އައިރު އަޅުގަނޑުމެން މި ދާއިރާގަ މި އުޅެފަ ހުރި ދުވަސްތަކަށް ބަލާއިރު، ހަގީގަތުގަ މިވަރުގެ ބޮޑު އަޅާލުމެއް އަދި އެއްވެސް ދައުރެއްގަ ދެވިފަ ނެތް ވާހަކަ އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުން. އެހެންމަ އެއީ އަޅުގަނޑު ދެކެނީ ވަރަށް ބޮޑު ކުރިއެރުމެއްގެ ގޮތުގަ. ދެން ފަރުވާގެ އެހެން ކަންތައްތަކަށް ބަލާލާއިރުގަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުންވޭ މި ޅަފަތުގަ ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިން ފާހަގަކުރުމަށް އަޅުމެން މިނިސްޓްރީ މިހާރު ކުރެވެމުން އެދިޔަ މަސައްކަތް. ދެން އޭގެ ނަތީޖާއެއް ގޮތުން އެ ޑިވެލޮޕްމަންޓް ޓްރެކިން ފޯމެއް އެޑިއުކޭޝަންއަށް އެ ކުދިން ދާއިރުގަ ގްރޭޑް 1އަށް ދާއިރު އެ ކޮންމެ ކުއްޖަކީ އެސެސް ކުރެވިގެން އެ ކުއްޖާއަށް ބޭނުންވާ ޕްލޭނަކާ އެކުގަ ދާނެ ކުއްޖެއްގެ ގޮތުގަ މި އެ ޕްލޭން އެކުލަވާލުން. ދެން މިދިޔަ އަހަރުގެ ޑިސެމްބަރ 3ގަ އަޅުގަނޑުމެން ވާނެ އެ ސްޓްރެޓެޖީ ލޯންޗް ވެސް ކޮށްފަ. އެހެންވެ މި އެހެން ރިލެވަންޓް މިނިސްޓްރީތަކާ އެކުގަ އެ މަސައްކަތް ކުރިއަށް އެބަދޭ. އަދި މި އަޅުގަނޑުމެންގެ މި މެޑިކަލް އަދި ސައިކޯސޯޝަލް މެކޭނިޒަމްގެ ތެރެއިން އެ ކުއްޖަކު ސްކްރީން ކުރެވިގެން އެ ދާނެ ގޮތަކަށް މި ރޭވިފަ މި ވަނީ. އެހެންވީމަ މުސްތަޤްބަލްގަ އަޅުގަނޑަށް ހަމަ މި ފޯސީ ކުރެވޭ ވަރަށް ބޮޑަށް ފެނިގެންދޭ ރައީސް އެ ވިދާޅުވި ގޮތަށް މި އަޅާލުން ބޭނުންވެފަވާ ދާއިރާއެއް ކަމަށް ވާތީވެ، މިހާރު އަޅުގަނޑުމެންގެ ކަނޑައެޅިފަ މިހިރި ސިޔާސަތުތަކުގެ ތެރެއިން ކޮންމެ ރައްޔިތަކަށް ވެސް އަދި ތަކުލީފެއް ނެތި ދިރިއުޅެވޭނެ ކަހަލަ ގޮތެއް ފަހިވެގެން ދާތަން ހަމަ އެ އުއްމީދު ވަރަށް ބޮޑަށް އާލާވޭ އިނގޭތޯ. ދެން އަޅުމެންނަށް އަތޮޅު ތެރޭގެ ރަށަށް ބަލާއިރު، ހަމަ ބޭސް ފަރުވާއަށް މި އަންނަން ޖެހެނީ ގިނަ ފަހަރަށް މާލެއަށް. މި ދެން މާލޭގަ ދިރިއުޅުއްވާ ފަރާތްތަކުން ރާއްޖޭން ބޭރަށް ވެސް ދާން ޖެހޭ، އަތޮޅުތަކުން ވެސް ރާއްޖޭން ބޭރަށް ދާ ފަދަ ހާލަތެއް އެބަ ކުރިމަތިވޭ. އެހެންނަމަވެސް ސަރުކާރުގެ މިހާރުގެ ހަމަ އެންމެ ބޮޑު އެއް އަމާޒަކީ ރާއްޖޭގަ ތިބެގެން ބޭސް ފަރުވާގެ ނިޒާމު ހަރުދަނާ ކުރެވިގެން އެ ފަރުވާ ލިބޭނެ ގޮތް ހަމަޖެހުން ކަމަށް ރައީސް ވަނީ ފާހަގަކުރައްވާފަ. އަތޮޅު ތެރެއަށް ބަލާ ރާއްޖޭގެ ސިއްހީ ނިޒާމުގެ ކަންކަން ހުރީ ކިހިނެއްތޯ؟ އަދި ހަމައެކީގަ ސަރުކާރުގެ ތެރެއިން މި ވޭތުވެދިޔަ ދެ އަހަރާ އަދި ކުރިއަށް އޮތް ތަނުގަ ކުރުމަށް ކޮބާތޯ އަތޮޅު ތެރޭގެ ރަށްރަށުގަ ސިއްހީ ދާއިރާއިން ކަނޑައަޅުއްވާފަ ކަންތައްތަކަކީ؟ ތި ފާހަގަކުރެއްވިހެން ޒަމާނުއްސުރެ މާލޭ މި ސިއްހީ ކަންކަމުގަ ރައްޔިތުން ބަރޯސާ ވެފަ މިއޮތް އޮތުން ނިމުމަކަށް ގެނައުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް. މި ރައީސް ގަބޫލުކުރައްވަނީ އެންމެ އަދުލުވެރި ހައްލަކީ މާލޭ ބަރޯސާ ވެފަ އޮތް އޮތުން ނިމުމަކަށް ގެނައުން. އެގޮތުން މި މައިގަނޑު ދެ ކަމެއް ސިއްހީ ދާއިރާ މި ތަރައްގީ ކުރުމުގަ ދެ ކަމެއް، އެއީ ޕްރިވެންޓިވް ހެލްތް ކެއާ، ކްރިޓިކަލް ހެލްތް ކެއާ، މައިގަނޑު ދެ ސިޔާސަތެއް މި. އެގޮތުން ފުރަތަމަ ކަމަކީ ރާއްޖޭގަ މި ގާތްގަނޑަކަށް އަރާ ބަލިތަކުގެ ނިސްބަތް މި 84ގަ. އެހެންވީމަ މިކަމަށްޓަކާ މި ގައުމީ ކެމްޕޭނެއް އަޅުގަނޑުމެންނަށް ފެށިފަވަނީ ގާތްގަނޑަކަށް އަރާ ބަލިތައް މި ނިސްބަތް ކުޑަކުރުމަށްޓަކާ. އެގޮތުން މި ކެއުންބުއިމުގެ އާދަތަކާ ދިރިއުޅުމުގެ ވައްޓަފާޅި މި ބަދަލު ގެނައުމަށްޓަކާ މި ސްކޫލްތަކާ، ޖަމިއްޔާތަކާ އަދި ރަށްރަށު ކައުންސިލްތަކާ ގުޅިގެން މި ގައުމީ ކެމްޕޭނެއް މިދިޔަ އަހަރު ތެރޭގަ ލޯންޗް ކުރެވިފަ. އޭގެ އިތުރަށް މި އިނގަޑު އަންނަވާނެ ދުންފަތުގެ ގާނޫނަށް މި ގެނެވުނު މުހިއްމު މި ބޮޑު ބަދަލު، އެ ޖުޑިޝަލް ބޭނެއް ގެނެވި. އޭގެ އިތުރަށް ދިވެހިރާއްޖޭގެ ހުރިހާ ކަންކޮޅުތަކުގަ މި ސެސޭޝަން ސާވިސް ލިބޭނެ އިންތިޒާމް ހަމަޖައްސާ މި ކޮންމެ ރަށެއްގެ ހަމަ ދުންފަތުން ދުރުވުމަށް ބޭނުންވާ ކޮންމެ ފަރާތަކަށް އެ ލިބޭނެ އިންތިޒާމް ހަމަޖެއްސިފަ އޮންނާނެ. އަދި އާސަންދަ މެދުވެރިކޮށް މި ފާމަސީތަކުން އެކަމަށް ބޭނުންވާ ބޭސްފަރުވާ، މި ނިކޮޓިން ޕެޗް އަދި ނިކޮޓިން ގަމް ލިބޭނެ އިންތިޒާމް ހަމަޖެއްސިފަވާނެ. އަދި މި ކޮންމެ ތަނެއްގަ ހުރެގެން ވެސް މި 24 ގަޑިއިރު ހިލޭ ގުޅޭ ނަންބަރު 1676 ނަންބަރަކީ މި ދުންފަތުން ދުރުވުމަށްޓަކާ މި ބޭނުންވާ ކޮންމެ ފަރާތަކަށް އެ އެހީތެރިކަން ލިބޭނެ ގޮތަށް މި 24 ގަޑިއިރު ހިލޭ ދެވޭ ލައިނެއްގެ ގޮތުގަ ފަރުމާ ކުރެވިފަ. އެ ސާވިސަސް ހަމަ 24 ގަޑިއިރު ލިބިގެންދާނެ. މި ބަލި ޖެހުމުގެ ކުރިން ބަލި ރައްކާތެރިވުމަށްޓަކާ ކުރެވުނު ބައި މަސައްކަތްތައް. އޭގެ އިތުރަށް އިނގަޑު އަންނަވާނެ މި ރާއްޖޭގަ މި މާލެ ކުރިން ފާހަގަކުރި މާލެ ބަރޯސާ ވެފަ އޮތް ގޮތުން ނިމުމަކަށް ގެނައުމަށްޓަކާ އަތޮޅު ތެރޭގަ ސިއްހީ ހިދުމަތް މި ފުޅާކުރުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވިގެން އެބަދޭ. އެގޮތުން އެންމެ މުހިއްމު އެއް މަސައްކަތެއް ގޮތުގަ މި ރަށްރަށުގަ މި ތިބި ޑަޔަލިސިސް ހަދާ ފަރާތްތައް މާލެ އައިސް މި ކުރިން ވެސް ފާހަގަކުރި އެ އުފުލަން ޖެހުނު ތަކުލީފު ނިމުމަކަށް ގެނައުމަށްޓަކާ ރާއްޖޭގެ ނުވަ ސަރަހައްދެއްގަ މި ޑަޔަލިސިސް ސެންޓަރުތަކެއް މިހާރު ގާއިމު ކުރެވިފަވާނެ. އޭގެ އިތުރަށް މި ރީޖަނަލް ހޮސްޕިޓަލްތަކުގަ މިހާރު އެމްއާރްއައި އަދި ސީޓީ ސްކޭން ހެދެން ނެތް ރަށްތަކުގަ މި ސީޓީ އަދި އެމްއާރްއައި ބެހެއްޓުމުގެ މަސައްކަތް މިހާރު ފެށިގެން މިހާރުވެސް ކުރިއަށް އެބަދޭ. މިހާރު ރަށްރަށުގަ ބަލީމަ މީގެ ކުރިން މި ސީ އެމްބިއުލެންސްގެ ހިދުމަތަކީ އެ ރަށްރަށުގަ ވަރަށް މުހިއްމު ހިދުމަތެއް ގޮތުގަ. އެހެންނަމަވެސް މި އަޅުމެންނަށް އެ ތަންކޮޅެއް އުނދަގޫ ހާލަތަކަށް ބައެއް ފަހަރަށް އެބަދޭ. އެހެންވީމަ ރައީސްގެ ނިންމުމަކީ މި އަލަށް މި 12 ސީ އެމްބިއުލެންސެއް ގެނައުން. އެގޮތުން މިދިޔަ އަހަރު، މި އަހަރު ތެރޭގަ ފުރަތަމަ ސީ އެމްބިއުލެންސް ނޫން ވެލިދޫގަ ތައާރަފް ކުރެވިގެން. އަދި މި އަހަރު ތެރޭގަ މި ދެން ބާކީ ހުރި ސީ އެމްބިއުލެންސްތައް މި ތައާރަފް ކުރުމުގެ މަސައްކަތް މިހާރު އެމްއެންޑީއެފުން ކުރިއަށް ގެންދަވަނީ. އޭގެ އިތުރަށް މި ރަށްރަށުގަ މިހިރި ލޭންޑް އެމްބިއުލެންސްތަކަކީ ވަރަށް ޒަމާނުއްސުރެ ބާވެ ހަލާކުވެފަ ހުރި އެމްބިއުލެންސްތަކެއް. އެހެންވީމަ 56 ރަށަކަށް މިހާރު މި ލޭންޑް އެމްބިއުލެންސް ފޯރުކޮށްދެވިފަވާނެ. މި އޭގެ އިތުރަށް އަދި އިތުރު މި 30 އެމްބިއުލެންސް އަދި ޕެރަމެޑިކް އެމްބިއުލެންސްގެ ގޮތުން އެއީ މި މިހާރު މާލެ ސަރަހައްދުގަ މި މޯލްޑިވްސް އެމަޖެންސީ މެޑިކަލް ސާވިސުން ބޭނުން ކުރަމުންދާ އެމްބިއުލެންސް ވެސް ހިމެނޭ ގޮތުން އިތުރު 10 އެމްބިއުލެންސް ގެނައުމުގެ މަސައްކަތް މިހާރު މި ކުރިއަށް ގެންދެވޭ. އޭގެ އިތުރު މި ރާއްޖޭގަ މި 76 ރަށެއްގަ ލެބޯޓްރީ ހިދުމަތް މި ނުދެވި ހުރިކަން ފާހަގަކުރެވޭ. މި ލެބޯޓްރީއަކީ ހަގީގަތުގަ މި ބަލި ދެނެގަތުމަށްޓަކާ އެންމެ މުހިއްމު އެއް ހިދުމަތް. އެހެންނަމަވެސް މި 76 ރަށެއްގަ ލެބޯޓްރީ ނެތް. ފުރަތަމަ އަހަރު ތެރޭގަ މި އެ ހިދުމަތް މި ކުޑަ މެޝިނެއް ބޭނުންކޮށްގެން ހުރިހާ ރަށަކަށް ފޯރުކޮށް. އެހެންނަމަވެސް ހަމަ ރައީސްގެ ސިޔާސަތަކީ ހަމަ ކޮންމެ ރަށެއްގަ ހަމަ ލެބޯޓްރީ ގާއިމްކޮށް އެ ހިދުމަތް ދެވޭނެ އިންތިޒާމް ހަމަޖައްސަން. އިރާދަކުރެއްވިއްޔާ މިއަހަރު ތެރޭގަ މި ބާކީ މި 76 ރަށުގެ ލެބޯޓްރީގެ މަސައްކަތް ކުރިއަށްދާނެ. މިކަމަކީ ހަގީގަތުގަ ބަލި ދެނެގަތުމަށްޓަކާ އެންމެ މުހިއްމު އެއް ވަސީލަތް ލެބޯޓްރީ ޚިދުމަތަކީ. އެހެންނަމަވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މިއަދާ ހިސާބަށް އައިއިރުވެސް ރާއްޖޭގެ 76 ރަށެއްގަ ރައްޔިތުން މި ސާވިސުން މަހުރޫމްވެފަ މިތިބީ. އެހެންނަމަވެސް އިރާދަކުރެއްވިއްޔާ މިއަހަރު ތެރޭގަ މި ހިދުމަތް ލިބި ރައްޔިތުންނަށް މި ލެބޯޓްރީތަކުގެ ފަސޭހަކަންވެސް ލިބިގެންދާނެ. އެހެންވީމަ މި ސިއްހީ ދާއިރާ ތަރައްގީވަމުން މިދަނީ ވަށާޖެހޭ ނިޒާމެއްގެ ގޮތުން. ދެން މީގެ އިތުރަށް މި ވަރަށް މުހިއްމު ހިދުމަތެއް ތައާރަފް ކުރެވިގެން ގޮސް މި އެއާ އެމްބިއުލެންސްގެ ސާވިސް މި މިހާތަނަށް އައިއިރުގަ 2000އަށްވުރެ ގިނަ ބަލިމީހުން ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުން މި އެއާ އެމްބިއުލެންސް މެދުވެރިކޮށް މި މާލޭ ސަރަހައްދަށް މި ރަށްރަށުން ނުލިބޭ ފަރުވާ ހޯދުމަށްޓަކާ މި މާލެ ސަރަހައްދަށް ގެނެވި އެންމެ ކައިރިން އެ ސާވިސް ލިބޭނެ އިންތިޒާމް މި ހަމަޖެއްސުމަށްޓަކާ އެއާ އެމްބިއުލެންސް އަދި އެއާ އެމްބިއުލެންސްގެ ހިދުމަތް މިހާރު ފުޅާ ކުރެވި ރާއްޖޭގެ ހަތަރު، ދުނިޔޭގެ ހަތަރު ގައުމަކަށް މި އެ ހިދުމަތް ފުޅާ ކުރެވިގެން ގޮސް މިވަނީ. އޭގެ އިތުރަށް މިއަހަރު ތެރޭގަ ހެލިކޮޕްޓަރުގެ ހިދުމަތް މި ތައާރަފް ކުރުމަށްޓަކާ އެ މަސައްކަތް މިހާރު ކުރެވިގެންދާނެ. ހަމަ އިރާދަކުރެއްވިއްޔާ މި ވަށާޖެހޭ ނިޒާމެއްގެ ގޮތުގަ ސިއްހީ ދާއިރާ ތަރައްގީ ކުރެވި، ރައްޔިތުން ބޭނުންވާ އެ ސިއްހީ ދާއިރާ، ސިއްހީ ފަރުވާ އެ ރަށްރަށުން ވީހާވެސް ކައިރިން ލިބޭނެ އިންތިޒާމް ހަމަޖައްސަމުން ގެންދަނީ. އޭގެ އިތުރަށް ހަމަ މި މާލެ ބަރޯސާވުން ކުޑަކުރުމަށްޓަކާ މި ރަށްރަށުގަ ފުރަތަމަ ފަހަރަށް އަތޮޅު ހޮސްޕިޓަލްތަކުން ބޭރުން ރަށްރަށު ސިއްހީ މަރުކަޒުތަކުގަ މި އެކްސްރޭ މި މެޝިންތައް ބެހެއްޓި ރައްޔިތުންނަށް އެ ހިދުމަތް ފޯރުކޮށްދިނުމުގެ މަސައްކަތް މިހާރު ވެސް. އެގޮތުން އަތޮޅު ތެރޭގެ ދެ ރަށެއްގަ މިހާރުވެސް އެކްސްރޭ މެޝިން ބެހެއްޓި އެ ހިދުމަތް ފޯރުކޮށްދެމުން. އޭގެ އިތުރަށް ހަމަ އިތުރު މި ހަ ރަށުގަ މިހާރުވެސް އެކްސްރޭ ބެހެއްޓުމަށްޓަކާ މި މަސައްކަތްތައް ކުރެވިގެންދޭ. ހަމަ މި އަޅުގަނޑު މި ގަބޫލު ކުރަނީ މި މާލެއަށް ބަރޯސާވެފައި އޮތުން ނިމުމަކަށް ގެނެސް ރަށުގަ ތިބެގެން ރަނގަޅު ސިއްހީ ފަރުވާ ލިބޭނެ އިންތިޒާމު އަޅުގަނޑުމެންނަށް ގާއިމް ކުރެވޭނެ. ދެން އަޅުމެންނަށް ރާއްޖެއަށް ބަލާއިރު ތެލެސީމިއާ މި ބަލި ތަހައްމަލް ކުރަމުންދާ ކުދިންގެ އަދަދު ހަމަ އަހަރުން އަހަރަށް އިތުރުވަމުންދާ މަންޒަރު އެބަ ފެނިގެންދޭ. މި އެހެންނަމަވެސް އަޅުމެންނަށް މި ދޫކޮށްލެވިފައި އޮތް ދާއިރާ ގޮތުގައި ކުދިންގެ ޝަކުވާ ވަރަށް ގިނަވެފައި އޮތް ދާއިރާއެއް ތެލެސީމިއާ ދާއިރާއެކޭ. އެހެންނަމަވެސް ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދެ އަހަރުގެ ދައުރުގެ ތެރޭ އަޅުމެންނަށް މިހާތަނަށް އައިރު ފެނިގެން ގޮސް އެބަވޭ ވަރަށް ބޮޑެތި ބަދަލުތަކެއް ތެލެސީމިއާ ދާއިރާއިން ގެނެވިފަ އެބަވޭ. މި އަދި ހަމަ އެއާއެކީގަ ކުދިންނަށް ހާއްސަ އެލަވަންސެއް ކަނޑައަޅާ، މި އެލަވަންސް ދެވުނު ކަންތައްތައް ވެސް ފެށިގެން ގޮސްފަ ވާއިރު ހަގީގަތުގަ މިއާއެކީ ކިހާވަރެއްގެ ބަދަލެއް އައިސްތޯ މި ދާއިރާ؟ އާދެ، މި ތެލެސީމިއާ ސެންޓަރަކީ އެނގިވަޑައިގަންނަވާނެ ވަރަށް ބޮޑަށް ބާވެފަ ހުރި އިމާރާތެއްގަ އަޅުގަނޑުމެން ހަވާލުވިއިރު ހިދުމަތް ދެމުން ދިޔައީ. ދެން ތެލެސީމިއާ ކުދިންނަކީ ތި ދެންނެވި ވަރަށް ބޮޑަށް އަޅާ ނުލެވި، މި ވަރަށް މުހިއްމު އެހެންނަމަވެސް އަޅާ ނުލެވި ތިބި މި ކުދިންތަކެއް. ދެން އެނގިވަޑައިގަންނަވާނެ މި ރައީސް މި ފުރަތަމަ ކަމަކަށް ތެލެސީމިއާ ވަރަށް ރީތި ތެލެސީމިއާ ސެންޓަރެއް މި އޮރެންޖް ހެޔާ ގާއިމު ކުރެވެން ދިޔަ. ކުރި ހުރި އިމާރާތް ބާވެ ހަމަ މި އެ ތަނުގެ ހިދުމަތް އެންމެ އެކަށީގެންވާ ގޮތަށް ނުދެވި. މި ގައުމީ މަސައްކަތެއް ގޮތުގަ އެމްއެންޑީއެފްއާ ހަވާލުކޮށްގެން ވަރަށް އަވަސް، ވަރަށް އަވަސް މަސައްކަތެއް ގޮތުގަ މަސައްކަތް ކުރެވިގެން ދިޔައީ. އެއާ އެއްކޮށް ހަމަ މި މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްއާ ހަވާލު ކުރެވިގެން ތެލެސީމިއާ ސެންޓަރު މިހާރު މި ވަރަށް ވަރަށް ރަނގަޅަށް ހަމަ މިހާރު އެ ތެލެސީމިއާއަކީ މި ދަންނަ ތެލެސީމިއާ ކުދިންނަކީ މި ސަރުކާރުން އެންމެ އިސްކަމެއް ދީގެން ހަމަ ހިދުމަތް ދެމުންދާ ކުދިންތަކެއް. ދެން މި ވަރަށް ބޮޑަށް ކުދިން ވެސް އެކަން ފާހަގަކުރަމުން ގެންދަވާ. ދެން އެނގިވަޑައިގަންނަވާނެ މި ރާއްޖޭގެ ތާރީހުގަ އެންމެ ގިނަ ބޯން މެރޯ މި ހަމަ ތެލެސީމިއާ ކުދިންގެ ބޯން މެރޯ ހެދިގެން ދިޔަސް ހަމަ މިދިޔަ 2 އަހަރު ތެރޭގަ މިހާތަނަށް މި 10 ކުދިން ބޯން މެރޯ ހެދި އަދި މިހާރު އިތުރު ކުދިން ބޯން މެރޯ ހެދުމުގެ މަސައްކަތް ހަމަ އެކި ސްޓޭޖްތަކުގަ އެހެރީ. އެހެންވީމަ މި ދާއިރާއަކީ މި އަޅާ ނުލެވި އޮތްނަމަވެސް އިރާދަކުރެއްވިޔާ މިހާރު މި ހަމަ އެންމެ އިސްކަމެއް ދީގެން ހަމަ މި އަޅާލެވި އެ ކުދިންގެ ބޭނުންވާ އެންމެހާ ފަރުވާތައް މި ފޯރުކޮށްދިނުމަށްޓަކާ މަސައްކަތް ކުރަމުން ދާ ދާއިރާ. ދެން އެނގިވަޑައިގަންނަވާނެ އިއްޔެގައި ހަމަ މުޅިން އަލަށް މި ޑީއެންއޭ ޓެސްޓް ހެދޭނެ ނިޒާމް ފުރަތަމަ ފަހަރަށް މި އެ އިންތިޒާމް ހަމަޖެހިގެން ދިޔަ، ލެބޯޓްރީ އިއްޔެގަ ހުޅުވިގެން ދިޔަ. މި ދާއިރާއަކީ މި ސަރުކާރުން ވަރަށް ބޮޑަށް އަހައްމިޔަތުކަމެއް ދީގެން މި ހަމަ ވަރަށް ބޮޑަށް އަޅާލެވިގެން ކުރިއަށް ގެންދެވޭ ދާއިރާއެއް. މި އަޅުގަނޑު ގަބޫލުކުރަނީ ކުރިން ފާހަގަކުރިހެން މި ހަމަ މި ސިއްހީ ދާއިރާ ބޭނުންވާ ކޮންމެ ކަމެއް އެ ރައްޔިތުންގެ ބޭނުންވާ ފެންވަރަށް އެ ހިދުމަތް ފޯރުކޮށްދިނުމަށްޓަކާ މި ސަރުކާރުން ހަމަ ކުރަން ޖެހުނު ކޮންމެ މަސައްކަތެއް ހަމަ ދުވަހުން ދުވަހަށް މި މަސައްކަތް ކުރުމުގަ އަޅުގަނޑުމެން މި ޓީމް ވަރުބައްޔެއް ނުވާނެ. ދެން ނަފްސާނީ ދުޅަހެޔޮކަމުގެ ވާހަކަ ދައްކާއިރު ފާހަގަކުރެވޭ ޕޮލިސީ ލެވެލްގެ ވަރަށް ގިނަ ކަންތައްތަކެއް މި ފެއްޓިފަ އެކި މަރުހަލާތަކަށް ކުރިއަށް ދާކަމުގެ ވާހަކަ. މި ދާއިރާއަށް ބަލާއިރު އާއްމުންގެ ތެރޭގަ މި ވަރަށް ބޮޑަށް ވާހަކަ ދެއްކުން އަދިވެސް ހަމަ އެންމެ އެކަށީގެންވާ ގޮތުގަ އާއްމުންގެ ތެރޭގަ ހޭލުންތެރިކަން އެންމެ ރަނގަޅަށް ނެތް. ކިހާވަރެއްގެ މަސައްކަތްތަކެއް މި ދައުރުގެ ތެރޭގަ ކުރެވިގެން ދާނެތޯ ސިއްހީ މި ނަފްސާނީ ދުޅަހެޔޮކަމާ ބެހޭގޮތުން އާއްމުން ހޭލުންތެރި ކުރުވުމަށްޓަކާ؟ މި ކުރިން ވެސް އަޅުގަނޑު ހަމަ ފާހަގަކުރި ގޮތަށް މި ދާއިރާއިން ތި ދެންނެވި ގޮތަށް އަޅުމެން ހޭލުންތެރިކަން އިތުރުކުރުމަށް ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރަން ޖެހޭ. އެގޮތުން ކުރިން އަނެއް ޑެޕިއުޓީ މިނިސްޓަރ އާންތު ފާހަގަކުރެއްވި ގޮތުން ވެސް އަޅުމެންގެ މިހާރު ރިހެބިލިޓޭޝަން މޮޑެލް ވެސް ވަރަށް ބޮޑަށް ބަދަލު ކުރެވި، ރިހެބިލިޓޭޝަން މޮޑެލްގެ ތެރެއިން އަޅުގަނޑުމެން އަތޮޅުތަކަށް ދަތުރުކޮށް، އަޅުގަނޑުމެންގެ މަރުކަޒުގަ މަރުކަޒީ ފަރުވާގަ ތިއްބެވި ފަރާތްތަކުގެ އާއިލާތަކަށް ޒިޔާރަތް ކުރެވި، އެ އާއިލާތަކާ އެކީގަ ވެސް މަސައްކަތްތަކެއް އެބަ ކުރެވޭ. މި މަސައްކަތަކީ ވެސް ހަގީގަތުގަ މިދެންނެވި ވިޔަނުދިނުމުގެ އަސާސްތަކުގެ ތެރެއިން އަޅުމެން ކުރިއަށް ގެންދާ މަސައްކަތްތަކެއް. އަދި ހަމަ މިއާ އެކީގަ އަޅުމެން މިހާރު މިދަނީ އެ ރަށްރަށުގެ ސްޓޭކް ހޯލްޑަރސްގެ ގޮތުގަ އަޅުމެންނާ އެކީގަ މަސައްކަތް ކުރާ ފަރާތްތަކާ އަދި އެ ރަށްރަށުގެ ލޯކަލް ކޮމިއުނިޓީއަށް ވެސް ތަފާތު އެކި އެކި ޕްރޮގްރާމްތައް ހިންގަމުން. އަދި މިއަހަރު ތެރޭގަ އަޅުމެންނަށް މި ޕްރޮގްރާމްތައް ހިންގުމަށް ރީއިންޓެގްރޭޝަންއަށް ހާއްސަ ބަޖެޓެއް ވެސް އެލޮކޭޓް ކުރެވިފަ އެބަވޭ. އެހެންމަ އެވެސް ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ އަޅުގަނޑު ހަމަ ފާހަގަކުރަން. ދެން މީގެ އިތުރުން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން މި ދާއިރާއިން އިތުރަށް މީހުން ހޭލުންތެރި ކުރުމަށާ އަދި އެހީތެރިކަން އިތުރަށް ލިބިގެން ދާނެކަން ޔަގީންކުރުމުގެ ގޮތުން މިދިޔަ އަހަރުގެ ތެރޭގަ އަޅުމެން ވާނެ ވޯކްޕްލޭސް މެންޓަލް ހެލްތް ޕްރޮގްރާމް ވެސް އިފްތިތާހުކޮށްފަ. އަދި ހަމަ ތާވަލް ކުރެވިގެން މި ޕްރޮގްރާމް ވެސް އަޅުމެން މިދަނީ ހަމަ އެކި އެކި މުއައްސަސާތަކަށް އަންނަ ރިކުއެސްޓްތަކާ އެއްގޮތަށް ހަމަ ކުރިއަށް ގެންދަމުން. އެހެންމަ މިވަގުތަށް ހަމަ ފުދޭވަރަކަށް ގިނަ ފަރާތްތަކަށް އަޅުމެންނަށް މި ދާއިރާއިން ހަމަ ތަމްރީން ދިނުމާ އަދި އޭގެ އިތުރުން ހަމަ އެވެއާނެސް ސްޕްރެޑް ކުރުމުގެ މަސައްކަތްތައް އެބަދޭ. މީގެ އިތުރުން ހަމަ ފާހަގަކޮށްލާނަން ހަމަ އެކި އެކި އެހެން ފަރާތްތަކުގެ އެހީތެރިކަމާ އެކީގަވެސް އަޅުމެންގެ ސޯޝަލް މީޑިއާގަވެސް ޕްރޮގްރާމްތައް އަޅުމެން ފަރުމާ ކުރެވިފަ ހުރި ޕްރޮގްރާމްތައް އެބަދޭ ކުރިއަށް. އެ ޕްރޮގްރާމްތަކުގެ ޒަރީއާއިން ވެސް ހަމަ ސޯޝަލް މީޑިއާގަވެސް ވަރަށް ގިނަ މަސައްކަތްތައް ކުރެވެމުން އެބަދޭ މީހުން އިތުރަށް ހޭލުންތެރިކުރުމުގެ ގޮތުން. ދެން އިތުރަށް ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، މި ދާއިރާއަކީ ރައީސުލްޖުމްހޫރިއްޔާ ވެސް ފާހަގަ ކުރެއްވި ގޮތަށް ހަމަ ވަރަށް ބޮޑަށް އަޅާލުން ބޭނުންވާ ދާއިރާއެއް. އެހެންކަމުން މި ދާއިރާއަށް ބަލާ އިރުގަ ދިވެހިރާއްޖޭގެ އާބާދީއަށް ނަފްސާނީ ބަލިތަކުން ނުވަތަ ނަފްސާނީ މައްސަލަތަކުން އަސަރު ކުރުވާފަވާ މިންވަރު ދެނެގަނެވޭނެ ވަރުގެ ގައުމީ ލެވެލްގެ ސަރވޭއެއް ނުވަތަ ދިރާސާއެއް އަދި ކުރެވިފަ ނުވެވޭ. އެހެން ނަމަވެސް ކުދިކުދި ސަރވޭތައް އެބަހުރި ކުރެވިފަ. އެހެންމަ މިއަހަރު އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ، މިއަހަރު އަޅުމެންނަށް މި މަސައްކަތް ފަށާގަތުމަށް ވެސް ބަޖެޓް ކޮމިޓްމަންޓެއް މިވަނީ ދެއްވާފަ. އެހެންމަ ވަރަށް ގިނަ މަސައްކަތްތަކުގެ ވާހަކަ އަޅުގަނޑު ހަމަ މި ބަޔާން ކުރަނީ. އެހެންވީމަ ފުދޭ ވަރަކަށް ގިނަ މަސައްކަތްތައް އެބަހުރި ރޭވިފަ އަދި ބަޖެޓް ކޮމިޓްމަންޓް ވެސް އަޅުމެންނަށް ދެއްވާފަ އެބަހުރި. އެހެންމަ އަޅުގަނޑު ގަބޫލުކުރަނީ ކުރިއަށް އޮތް ތަނުގަ އަޅުގަނޑުމެންނަށް މަރުކަޒީ ފަރުވާއަށް މީހަކު ގެންދިއުމުގެ ކުރިއަށް މުޖްތަމަޢު ހޭލުންތެރި ކުރުމާ އެކީގަ ޕްރައިމަރީ ހެލްތް ކެއާ ތެރެއިން އަޅުމެން ފޯރުކޮށްދޭން ޖެހޭ އެހީތެރިކަންތައް ފޯރުކޮށްދެވިގެން އަޅުމެންނަށް މި ކަންކަން ފަހިކުރެވިގެން ދާނެ ކަމަށް. އެހެންވީމަ އެއީ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވާ ވާހަކައެއް. ދެން އަޅުމެންނަށް ރާއްޖޭގެ ސިއްހީ ނިޒާމަށް ބަލާއިރު، މި ހަމަ އެންމެ ބޮޑު މައްސަލައެއް ގޮތުގަ ރައްޔިތުން ފާހަގަކުރާ އެއްކަމެއް މި ބޭހުގެ ދަތިކަމުގެ ވާހަކައަކީ. މި ވޭތުވެދިޔަ ދެ އަހަރުގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ބޮޑެތި ފިޔަވަޅުތަކެއް ހާއްސަކޮށް އާސަންދާގެ ތެރެއިން އެންމެ ބޮޑު ހޭދައެއް މި ކުރެވޭ. އަދި ހަމައެއާއެކީގަ އިސްރާފްގެ ވަރަށް ބޮޑެތި ހަރަދުތަކެއް ވެސް ހިމެނިގެން ކުރެވޭ ކަމެއްގެ ގޮތުގަ މީގެ ކުރިން ފާހަގަވެފަ އޮތް މައްސަލައެއް މި. މި މައްސަލަ ފިޔަވަޅު އެޅުމާއެކީގަ ހަމަ ވަރަށް ބޮޑެތި ކަންތައްތަކެއް މިވަނީ ހިނގައިގެން ގޮސްފަ މި ދާއިރާ. އެހެންނަމަވެސް އެކަން ހައްލު ކުރުމަށްޓަކާ ވަކި ކުންފުންޏެއް އުފައްދަވާ، ސީދާ ބޭހަށް ހާއްސަ ކުންފުންޏެއް އުފައްދަވާފަ މިވަނީ. އަދި ހަމައެކީގަ ރައީސްގެ ރިޔާސީ ބަޔާނުގަވެސް ފާހަގަކުރެވި މި އަހަރުގެ ތެރޭގަ ހަމަ މުހިއްމު ބޭސްތަކެއް ލިބި، މި ގާތްގަނޑަކަށް އޭޕްރީލް މަހުގެ ތެރޭގަ މިކަން ތަންފީޒުވެގެން ދާނެ ކަމަށް. މިއާ އެކީގަ ކިހާވަރެއްގެ ބަދަލެއް އަންނާނެތޯ ބޭހާ އަދި ހަމަ ހާއްސަކޮށް ބޭހުގެ ސަބަބުން މި ކުރިމަތިވެފަވާ ނުލިބުމުގެ ސަބަބުން މި އޮތް ދަތިކަމަށް؟ އާދެ، މި ތި ފާހަގަކުރި ގޮތަށް މި ސިއްހީ ނިޒާމަށް ހުރިހާ މަސައްކަތެއް ކުރޭއިރު އެންމެ ބޮޑަށް ތި ދެންނެވި މި ފާހަގަކުރެވި ކަމަކީ ބޭސް ނުލިބޭ މައްސަލަ. އެހެންނަމަވެސް، މި ބޭސްގެ ކަންކަމުގަ ވަރަށް ބައިވަރު މަސައްކަތެއް މިވަގުތު އެސްޓީއޯއާ މެދުވެރިކޮށް އަޅުމެން ބޭސް މި ފޯރުކޮށްދެމުން ގެންދޭ އެސްޓީއޯ ފާމަސީތަކުން. ދެން އެނގިވަޑައިގަންނަވާނެ ކުރީގަ ރާއްޖޭން އެވްރެޖް އާއްމު ގޮތެއްގަ މި 400އެއްހާ ވައްތަރުގެ ބޭސް. އެހެންނަމަވެސް މި ކުރެވުނު މަސައްކަތު ތެރެއިން ވެސް ގާތްގަނޑަކަށް 900އެއްހާ ބޭސް މިހާރު ރާއްޖެ އެތެރެކުރެވޭ. އެހެން ނަމަވެސް މިކަން ވެސް އަދިވެސް ހަމަ މި ރައްޔިތުން އެންމެ ބޭނުންވާ ގޮތަށް މިކަން އެންމެ ހިތްހަމަޖެހޭ ގޮތަށް ނުކުރޭތީ މި ތި ފާހަގަކުރެވެނީ ރައީސް ހަމަ ވަކި ކުންފުންޏެއް މި ކަމަށް އުފައްދަވާ މި ބޭހުގެ މައްސަލަ ހައްލު ކުރުމަށްޓަކާ މަސައްކަތް ކުރަމުން ދަނީ. ދެން ތި ފާހަގަކުރެއްވިހެން މި ބޭހުގެ މައްސަލަ ހައްލު ކުރުމަށްޓަކާ އެ ކުންފުނިން މިހާރު ގެންދަނީ މި ބޭރުގެ ކުންފުނިތަކާ އެއްކޮށް މަސައްކަތް ކުރަމުން. މި އިރާދަކުރެއްވިއްޔާ މާ ލަސްތަކެއް ނުވެ މި ފުރަތަމަ ޝިޕްމެންޓް ލިބި މިހާރު ހުރި އެންމެ އުނދަގޫ ބޭސްތައް، އެންމެ ދަތި ބޭސްތައް މި ގެނެވި ރައްޔިތުން މީގެ ޝަކުވާ ނިމުމަކަށް ގެންނާނެ. އަޅުމެންގެ އުއްމީދަކީ މި އެއްވެސް ބޭހެއް ދަތި ނުވެ ރައްޔިތުންނަށް އެ ހިދުމަތް ފޯރުކޮށްދެވޭނެ އިންތިޒާމެއް ހަމަޖެއްސުން. ދެން މި ދެންނެވިހެން ރައީސް ވަރަށް ބޮޑަށް އެކަމުގަ ހަމަ މި އިނގިވަޑައިގަންނަވާނެ އެކި ފޯރަމްތަކުގަ ރައީސް ވަރަށް ބޮޑަށް ހަމަ އެކަމު މި މަސައްކަތް ކުރައްވާ މި އެކި ފޯރަމްތަކުގަ މިކަމާ ގުޅޭ ގޮތުން ވާހަކަފުޅު ދައްކަވާ. ދެން މި ފަހުން ހަމަ އެ ކުންފުނި އުފެއްދި ކުންފުނީގެ ތެރޭ މި މަސައްކަތްތައް ހަމަ ސްޓޭޓް ފާމާއިން މި ކޮންމެހެން ގެންނަންޖެހޭ ބޭސްތައް ގެނައުމަށް މަސައްކަތް ކުރޭ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރަން އިރާދަ ކުރެއްވިއްޔާ ހަމަ މި މާ ލަސްތަކެއް ނުވެ މި ކަމުގަ ހަމަ ދާއިމީ ހައްލެއް އަޅުގަނޑަށް ލިބިގެން ދާނެ ކަމަށް. ދެން ޕްރޮގްރާމް ނިންމާލުން ކުރިން ހަމަ ރިޔާސީ ބަޔާނާ އަދި ހަމައެކީގަ ރައީސުލްޖުމްހޫރިއްޔާ ރިޔާސީ ބަޔާނުގެ ތެރެއިން ސިއްހީ ދާއިރާއިން ހާއްސަކޮށް މި ފާހަގަކުރި ކަންތައްތަކާ ގުޅޭ ގޮތުން ފަހު ވާހަކަފުޅެއް ގޮތުން ފާހަގަކުރައްވާނީ ކޮންކަމެއްތޯ؟ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ހަގީގަތުގަ ވަރަށް ބޮޑަށް މި ރައީސްގެ ވިސްނުންފުޅު މި ހުންނަނީ ވަރަށް ދުރު ރާސްތާއަކަށް އިނގޭތޯ. މިވަގުތު ހަމައެކަނި ވަގުތުން ވަގުތަށް އެކަން ހައްލު ކުރެއްވުމުގެ ބަދަލުގަ، އެ ވަގުތުން ވަގުތަށް އަޅުއްވަން ޖެހޭ ފިޔަވަޅުތަކަށް ވެސް ވަރަށް ބޮޑަށް އެކަންކަން ކުރުމަށް، އެ ތަންފީޒު ކުރުމަށް ހަމަ ވަރަށް ބާރު އަޅުއްވާ. އެކަމަކު، ވަރަށް ދުރު ރާސްތާއެއްގަ މެކޭނިޒަމެއްގެ ތެރެއިން ކަންތައްތައް ވާނެ ކަހަލަ ގޮތަކަށް އެ މަސައްކަތް ކުރުމަށް އަބަދުވެސް ވިދާޅުވާނެ. އެހެންވީމަ، އަޅުގަނޑު ވަރަށް ގަބޫލު ކުރަން ހަގީގަތުގަ އަޅުމެންނާއެކީ މަސައްކަތް ކުރައްވާ ޑަބްލިއުއެޗްއޯ ފަދަ ވަރަށް ގިނަ ހަމަ އިންޓަރނޭޝަނަލް އޯގަނައިޒޭޝަންތަކާ އަދި އެކި ގައުމުތަކުގެ މި ބޭފުޅުންނާ އެކުގަ މަސައްކަތްތަކެއް މި ކުރެވެނީ. އެހެން ކުރެވޭ އިރުގަ ވެސް ހާއްސަކޮށް ރާއްޖެއަށް ކަސްޓަމައިޒްކޮށް، ރާއްޖޭގެ ހާލަތަށް ބަލާ އެ މަސައްކަތް އެގޮތަށް ފަރުމާ ކުރައްވާކަން ވަރަށް ބޮޑަށް ފާހަގަކުރޭ. އެހެންވީމަ އިރާދަކުރެއްވިޔާ އުއްމީދު ކުރަނީ ކޮންމެ މި ކިތަންމެ ދުރު ރާސްތާއެއްގަ ވެސް އެ ފަރުވާ ދިގުލާގެން ދާނެ ކަހަލަ ގޮތަކަށް، ދާއިމީ ގޮތަކަށް ދެވޭ ފަރުވާތަކެއްގެ ގޮތުގަ ފާހަގަ ކުރެވެނީ. ދެން ވަރަށް ބޮޑަށް ދަންނަވާލަން ބޭނުންވޭ ހަމަ މި ޕަބްލިކް ޕްރޮގްރާމެއް ވީމަޔާވެސް އެކުގަ ހަމަ މި ނަފްސާނީ ގޮތުން އެ މިހާރު މި ދިމާވަމުންދާ އެ ގޮންޖެހުންތަކަކީ ހަމަ މިއަދު އެކަނި ދިމާވި ކަންތައްތަކެއް ނޫން. ވަރަށް ދިގު މުއްދަތެއްގެ ތެރޭގަ ހައްލު ނުކުރެވިގެން ގޮސް އައިސް ހުރި މައްސަލަތަކެއް، އެއްދުވަހުން ދެދުވަހުން އުފެދިފަ ހުރި ކަންކަމެއް ނޫން. އެހެންނަމަވެސް އިރާދަކުރެއްވިޔާ މިހާރު މި ކުރެވެމުންދާ މަސައްކަތްތަކުގަ ވަރަށް އަވަސް ފުރުސަތެއްގަ ހަމަ މި ވެއިޓް ލިސްޓުތައް ނެތިގެން ދިޔުމާ މިހާރު ވެސް ހަމަ މަދު ވަމުން އެދަނީ. އެހެންނަމަވެސް ވަރަށް ބޮޑު ބެކްލޮގެއް އޮތީމަ އެއަށް ވަގުތު ނަގަނީ. އެމަ އިތުރަށް އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންގެ މިނިސްޓްރީގެ ފަރާތުން މިހާރު މި ކުރިއަށް ގެންދެވޭ މަސައްކަތްތަކުގެ ތެރެއިން މި އެޕޮއިންޓްމަންޓް ލިބުމުގެ ކަންކަން ފަސޭހަވުމާ ފަހިވުމާ އަދި އިތުރަށް ޑޮކްޓަރުން މިހާރުވެސް މި ވަރަށް ގިނަ އަތޮޅުތަކުގަ އިތުރަށްވެސް ހިދުމަތްތައް ފެށިއްޖެ. އެހެންވީމަ އަޅުގަނޑު އުއްމީދު ކުރަނީ އިރާދަކުރެއްވިޔާ ވަރަށް އަވަހަށް އެ ތެރަޕީތައް ވެސް ހަމަ ފެށިގެން ދާނެ ކަމަށް. އަދި މިހާރު މި ފެށުނު އާ ތެރަޕީތަކާ އެ ފުރުސަތުތަކާ އެކުގަ އެ ވެއިޓް ލިސްޓް ވެސް ހަމަ ކުޑަވަމުންދާ ވާހަކަ ވެސް މި ފުރުސަތުގަ ދަންނަވާލަން އިނގޭތޯ. ހަމްދާން. އާދެ، މީ ހަމަ ސިއްހީ ގޮތުން ދުޅަހެޔޮ، ކޮންމެ ރައްޔިތަކީ ސިއްހީ ގޮތުން ދުޅަހެޔޮ ރައްޔިތަކަށް ހެދުމަށްޓަކާ މި ރައީސް އެ ކުރައްވާ މަސައްކަތުގަ ހަމަ ވަރަށް ބައިވަރު ސިއްހީ ގޮތުން ވަރަށް ބައިވަރު މި މަސައްކަތެއް ކުރެވިދަނީ. މި އެކު އެކީގަ ވަރަށް ބައިވަރު މަސައްކަތްތަކެއް ކުރެވިދަނީ. މި އަޅުމެން މި ވެރިކަމާ ހަވާލުވިއިރު ރާއްޖޭގެ އެކި ކަންކޮޅުތަކަށް ހުއްޓިފަ ހުރި އެކި މަޝްރޫއުތައް އަލުން ފެށޭނެ އިންތިޒާމް ހަމަޖައްސާ، މިވަގުތު 174 މަޝްރޫއެއް ސިއްހީ ދާއިރާ ވެސް، ހަމައެކަނި ސިއްހީ ދާއިރާއިން އެބަ ކުރިއަށް ގެންދެވޭ. ހަމަ އެއާ އެއްކޮށް މި ހުއްޓިފަ ހުރި ހިދުމަތްތައް އަލުން ހަމަ އަޕްގްރޭޑް ކުރެވި، އެ ހިދުމަތްތައް ފެށުމާ އަދި މި ކުރިން ފާހަގަކުރިހެން މާލެއަށް އަންނަން ޖެހޭ ޖެހުން ހުއްޓުމަށްޓަކާ އެ ފެށި ހިދުމަތްތަކާ އަދި އޭގެ އިތުރަށް ހަމަ މި އެކި ގާނޫނުތަކަށް ބަދަލު ގެނެސްގެން ރައްޔިތުންގެ ދުޅަހެޔޮކަމަށްޓަކާ އަދާ މާދަމާގެ ޖީލު ދުންފަތުން ރައްކާތެރިކުރުމަށްޓަކާ އެ ގާނޫނަށް ގެނެވުނު މުހިންމު ބަދަލުތަކާ މިހެން ގޮސް ވަށާޖެހޭ ވަރަށް ގިނަ ކަންކަމެއް އަސްލުގަ އެކި އެކުއީގަ މި މަސައްކަތް ކުރެވިގެން ދަނީ. ހަމައެކަނި މި ބަލިވީމަ ބޭސް ކުރުމެއް ނޫން، އޭގެ އިތުރަށް ހަމަ ބަލިވުމުގެ ކުރިން އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅުމަށް އަދި ބަލިވީމަ އެރަށަކުން ހިދުމަތް ނުލިބޭ ހާލަތެއްގަ ސީ އެމްބިއުލެންސް މެދުވެރިކޮށް އެންމެ ކައިރިން އޮންނަ ތަނަކަށް ގެންދަން ނޫނީ އެވަރު ނުވެގެން އެއާ އެމްބިއުލެންސް މެދުވެރިކޮށް މި މާލެ ސަރަހައްދަށް ގެނައުން. އެއްކަލަ އެ ރަށުގަ އެ ހިދުމަތްތައް ގާއިމް ކުރެވެންދެން ތިބެނީކީ ނޫނޭ ހަމަ އެ މި އެންމެ އަވަހަށް ފަރުވާ ދެވޭނެ އިންތިޒާމް ހަމަޖެއްސުން. މުޅި ޖުމްލަކޮށް މުޅި ރާއްޖޭގަ ހަމަ ސިއްހީ ދާއިރާއަށް ހަމަ މި ޕްރޮޖެކްޓެއް ނުހިނގާނެ އެއްވެސް ރަށެއް ހަމަ ހިއެއްނުވޭ މިހާރު އޮންނާނެހެން. އެމަ ވަށާޖެހޭ ގޮތެއްގަ ސިއްހީ ނިޒާމް ރަނގަޅު ކުރުމަށްޓަކާ އެމަނިކުފާނު ކުރާ މަސައްކަތަށް ހަމަ އަޅުގަނޑު ހަމަ މި ވަރަށް ޝުކުރު އަދާކުރަން. އެއާ އެއްކޮށް ހަމަ މި ދިވެހިރާއްޖޭގެ ސިއްހީ ނިޒާމް ރަނގަޅު ކުރުމަށްޓަކާ މި ދާއިރާގަ މަސައްކަތް ކުރަމުން ގެންދާ އެންމެހާ ބޭފުޅުން އެ ކުރައްވާ މަސައްކަތަށް ހަމަ އަޅުގަނޑު ހަމަ ހިތުގެ އިހުލާސާއެކު ޝުކުރު އެބޭފުޅުން އަދާކުރަން. އަދި މި އަޅުމެންނާ އެއްކޮށް މި މަސައްކަތް ކުރައްވާ ޖަމުޢިއްޔާ ޖަމާޢަތްތަކުން ހަމަ މި މި ސިއްހީ ކަންކަމުގަ އެ ގެންގުޅުއްވާ އެ ދެއްވާ އެހީތެރިކަމާ އެއްބާރުލުން ހަމަ މި ފުރުސަތުގަ ފާހަގަކުރަން. މި އަޅުން ހަމަ މި ނިންމާލުން ކުރިން ހަމަ ދަންނަވަން ބޭނުން ހަމަ ރައީސްގެ މި ރިޔާސީ ބަޔާނުގަ ހަގީގަތުގަ މި ސިއްހީ ދާއިރާ މަނިކުފާނުގެ މި ދުރު ވިސްނޭ ސިޔާސަތު ވަރަށް ބޮޑަށް ހަމަ ހާމަވެގެންދޭ. ހަމަ ވަރަށް އުއްމީދީ ބަޔާނެކޭ މި ހަމަ. ލީނާ. އަޅުން ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ ނަފްސާނީ ސިއްހަތަށް ބަލާއިރުގަ ރާއްޖޭގަ އަޅުގަނޑަށް ކުރިއަށް އޮތްތަނުގަ ސިފަވެގެން މިދަނީ ވަރަށްވެސް ފުރިހަމަ ނިޒާމެއް އަޅުމެންނަށް ގާއިމް ކުރެވިގެން ދާނެ ކަމަށް. ރަށުގަ އާއިލާ ކައިރީގަ ތިބެގެން އަޅުންމެންގެ ރައްޔިތުންނަށް ބޭނުންވާ އެހީތެރިކަމާ އެއްބާރުލުން ލިބި، އޯގާތެރި މުޖުތަމަޢެއް ބިނާވެގެން ދާނެ ކަމުގެ ކުލަ އަޅުގަނޑަށް އެބަ ފެނިގެން ދެޔޭ. އެހެންވީމަ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ އަޅުމެންގެ ނަފްސާނީ ސިއްހަތުގެ ނިޒާމު ވެގެން ދާނީ ހުރިހާ އެންމެންނަށްވެސް އެ ބޭނުންވާ ފަރުވާޔާ އެހީތެރިކަން ލިބިގެން ދާނެ ފަދަ ނިޒާމަކަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ތިބޭފުޅުންވެސް ވަޑައިގެން ތިދެއްވި މުހިއްމު މައުލޫމާތުކޮޅަކާ އަދި ވަގުތުކޮޅަކާ އިނގޭތޯ. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާގެ ރިޔާސީ ބަޔާނުގަ ސިއްހީ ދާއިރާއިން ފާހަގަކުރެއްވި އެކި ކަންކަމަށް އަލިއަޅުވާލާ، ވަކިން ހާއްސަކޮށް ނަފްސާނީ ދުޅަހެޔޮކަމާ އަދި ހަމައެކީގަ ރާއްޖޭގަ ބޭސްފަރުވާގެ ނިޒާމުގަ މިހާރު ހުރި މުހިއްމު މައްސަލަތަކަށް ހައްލު ގެނެސްދެއްވުމަށްޓަކާ ރައީސް ވަރަށް މުހިއްމު ކަންތައްތަކެއް ރިޔާސީ ބަޔާނުގަ ފާހަގަކުރައްވާފަ ވާތީ އެކަންކަމާ ގުޅޭ ތަފްސީލީ މައުލޫމާތުތައް އަޅުމެން މި ޕްރޮގްރާމްގެ ތެރެއިން މި ގެނެސްދިނީ. މުހިއްމު އަދި ޝައުގުވެރި މައުލޫމާތަކަށް ވެގެން ދިޔަ ކަމުގެ އުއްމީދުގަ ވަކިވެލާނީ. ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް އަމާން ބާއްޖަވެރި ދުވަހަކަށް އެދެމުން. ވައްސަލާމު ޢަލައިކުމް.